ទូលព្រះបង្គំខ្ញុំប្រកាសណាសូមក្រាបនមស្ការចំពោះប្រជុំ3នៃបត្រីសរណៈដោយសេចក្តីគោរពជ្រះថ្លាមួយអន្លើសូមក្រាបនមស្ការចំពោះព្រះមហាថេរៈគ្រប់គ្រប់ព្រះអង្គដែលមានព្រះគ្រូអធិមនីមង្សាញាណសារោជាព្រះប្រធានពុទ្ធិកសមាគមប្រសង់ខ្មែរសហរដ្ឋអាមេរិកព្រះប្រធានកិត្តិយសណាកតិសោភណោប្រាជ្ញសរ័ន្ធព្រះអនុប្រធានទាំងពីរព្រះអង្គណាគឺព្រះបញ្ញាបតិបោបសុផលនិងព្រះគ្រូហេងសិទ្ធំនិងព្រះមហាថេរៈគ្រប់ព្រះអង្គដែលជាសមាជិកនៃពុទ្ធិកសមាគមប្រសង់ខ្មែរសហរដ្ឋអាមេរិកដោយសេចក្តីគោរពកោតក្រែងនិងសូមក្រាបនមស្ការចំពោះព្រះមហាថេរៈណាគ្រប់ព្រះអង្គទូទាំងពិភពលោកក៏ដូចជាចម្រើនពរដល់ញាតិញោមសាធុសប្បុរសស្រីប្រុសពីគ្រប់មជ្ឈដ្ឋានដោយសេចក្តីរាប់អាននៅក្នុងរាត្រីនេះណាវិលត្រឡប់មកវិញជួបជាមួយនឹងខ្ញុំបកណាថ្មភាពសត្ថាមនីសុំបញ្ញាជាមជ្ឈន្តកិច្ចសម្របសម្រួលស្ថិតនៅក្នុងកម្មវិធីនីតិមិត្តសមណសិស្សនិស្សិតខ្មែរដែលផ្សាយចេញពីរដ្ឋ Rhode Island ណាសហរដ្ឋអាមេរិកវេលាម៉ោង8ដល់ម៉ោង9ព្រឹកដូចគ្នាម៉ោង7ដល់ម៉ោង8កន្លះព្រឹកម៉ោងនៅរដ្ឋមនីសតាត្រូវគ្នានៅម៉ោង8ដល់ម៉ោង9កន្លះយប់ម៉ោងនៃព្រះរាជាកម្ពុជានៅក្នុងថ្ងៃនេះគឺស្ថិតនៅក្នុងថ្ងៃច័ន្ទ11រោចខែពកុនឆ្នាំជួទោសៈពុទ្ធសករាជ2564ណាត្រូវនៅថ្ងៃទី8ខែមីនាណាឆ្នាំ2021ហើយថ្ងៃនេះផងដែរប្រកាសណាម្ចាស់ញាតិញោមសាធុសប្បុរសស្រីប្រុសណាគឺមានការបង្ហោះតាមប្រព័ន្ធ Facebook ឬក៏ប្រព័ន្ធ Social Media ផ្សេងៗនឹងយ៉ាងគ្រប់គ្រឹកគ្រក្រែងអបអរសាទរជាមួយនឹងថ្ងៃ8មីនាណាជាថ្ងៃសិទ្ធិនារីអន្តរជាតិណាអញ្ចឹងហើយឃើញថាប្រកាសណាម្ចាស់ញាតិញោមសាធុសប្បុរសស្រីប្រុសណាទាំងព្រះសង្ឃទាំងគ្រហស្ថជាដើមនឹងឃើញថាមានការអបអរសាទរចំពោះកម្មវិធីណាមួយនឹងឥឡូវនេះប្រកាសណាម្ចាស់ញាតិញោមសាធុសប្បុរសស្រីប្រុសណាគឺយើងចូលមកដល់កម្មវិធីនេះអង្គខ្ញុំកណាថ្មភាពណាគឺយើងនឹងជួបជាមួយនឹងព្រះបណ្ឌិតមហាសង្គ្រាមណាជាថ្មីម្ដងទៀតទៅតាមពេលវេលានឹងម៉ោងដែលបានកំណត់ទុកណាអញ្ចឹងសម្រាប់រាត្រីនេះណានឹងសូមក្រាបថ្វាយបង្គំនមស្ការចំពោះណាព្រះគ្រូបណ្ឌិតមហាសង្គ្រាមដើម្បីជាកិត្តិយសនិមន្តចូលរួមក្នុងកម្មវិធីសាជាថ្មីកណ្ណាអញ្ចឹងសូមអរតនានិមន្តដើម្បីប្រពកិច្ចខាងដើមកណ្ណាសូមថ្វាយបង្គំគណៈសាធុខ្ញុំគណៈមកទៀតសូមក្រាបថ្វាយបង្គំអង្គគុណរបស់ព្រះរតនត្រ័យដោយស្ដីគោរពយ៉ាងខ្ពង់ខ្ពស់សូមថ្វាយបង្គំព្រះធេរានុធេរៈគ្រប់ព្រះអង្គហើយនឹងសូមចម្រើនពរញាតិញោមទាំងអស់ដែលកំពុងតែទេសនាស្ដាប់នៅស្ថានីយ៍ផ្សាយ Facebook នៅពេលហ្នឹងនឹងជាប្រមាណ3 4 5អាទិត្យនេះជាលើកដំបូងដែលបានចូលក្នុងសួរក្នុងស្ថានីយ៍វិទ្យុអញ្ចឹងគំចាស់ស្ថានីយ៍ Facebook អញ្ចឹងលើកទី1របស់ខ្ញុំណាដែរហើយក៏មានអ្វីមួយដែលឆ្កុំឆ្កងឬនិយាយស្ដីដែលមានសំប្រកបដោយកំឡងអ្វីមួយក៏សូមខន្តីអភ័យទោសពីសំណាក់ដែលគុណពុទ្ធព្រះអង្គនឹងសំណាក់ញាតិញោមទាំងអស់សូមអភ័យទោសនេះណាខ្ញុំសូមអនុមោទនាហើយនឹងសូមដំណើររឿងដូចតទៅមុខសូមអនុមោទនាណាសាធុសាធុគណៈអបគុណច្រើនហើយក៏សង្ឃឹមថាលោកគ្រូបណ្ឌិតណាសុខកាយសบายបតីហើយរយៈកាលក្រោយខ្លីនេះណាយើងគឺទទួលបានដំណឹងណាពីព្រះរាជាណាចក្រកម្ពុជាមកវិញនឹងឃើញថាមានការវាយប្រហារជាបន្តបន្ទាប់អំពីសំណាក់មេរោគកូវីដ -19 ឬក៏យើងហៅថា COVID-19 នោះណាហើយនៅក្នុងនោះផងដែរខ្ញុំកណារសង្កេតឃើញមានការផ្សព្វផ្សាយបង្ហោះបង្ហើរតាមប្រព័ន្ធ Social Media នឹងគឺថារោងការខ្លះក៏ត្រូវណា cancel ចោលហើយកម្មវិធីបុណ្យខ្លះទៀតនឹងក៏ត្រូវបានលើកណាហើយមេរោគនឹងក៏ចេះតែបន្តការវាយប្រហារថែមមកទៀតណាអញ្ចឹងហើយគឺសង្ឃឹមថាលោកគ្រូគ្រប់ព្រះអង្គក៏ដូចជាបងប្អូនប្រជាពុទ្ធបរិស័ទរបស់ខ្មែរយើងហ្នឹងណានឹងអាចអត់ធ្មត់ទ្រាំជាមួយនឹងជំងឺទាំងអស់ហ្នឹងហើយព្យាយាមការពារហើយនឹងរួចផុតអំពីជំងឺទាំងអស់នោះណា
ไอ้ไอ้เรื่องนี้สำหรับเรียตรีนี่นะคือเชียร์เรียตรีในกัมพูชาไอ้ก็เชียร์เป็นเวียดมวยเป็นประปรลมในทางขยมกนาพองได้นั่นจังให้สำหรับเรียตรีนี่ยังนั่งหันน้อมนาประกาศนามจะเหยียดโยมซาตสับรอสไรโปรนาเตอร์เลงสกเปรียนะคือประเทศอินเดียให้ขยมกนาไต่แต่จองจำในประเทศอเมริกาหรือว่าลูกครูบันดิตมหาสังเคราะห์นั่นคือไต่แต่เมียนอเมริกาท่าเอาแต่สรบบานสานตรานั่งเอาแต่ติดไฟมุ่งกลุ่มนานในปุตตสถานนาประสมาสามพุทธในประเทศเดียนั่งคือจะได้ฟ้านะจะตีกลายได้ประสมาสามพุทธนั่งบานประเทศสถานบานปุตโสดในปีนู้นอย่างปุตตกันนั่นจังให้ทั้งไงนี่คือหนึ่งนอมารอมประกาศนำมิจฉาหนึ่งยินยมสาธุสาบรสไรโปรนะช่วยติดกันประเทศอินเดียจมวยนั่งลูกครูบันดิตมหาสังเคราะห์เป็นเหมือนดองนะตามระยะการได้ลูกครูบันดิตรอปานชลองกัดการศึกษาเรียนสูตรในประเทศอินเดียให้เกิดที่กันไล่นะไม่ยังหาทางเมศาสนาคือจิตเมศาสนาคือปปุตนะคือจิตปปิดาระบายยืนเกี่ยวกับเนี่ยนักการปปุตศาสนาในไอ้นั่นจังให้ชลองกัดระยะเพียประมาณชั่งน้ำในตีนุก็โดยเจียบอดไปสอดในการตัวบานในตีนุในครั้งเรียนไกรนี้นะลูกครูบันทึกมหาสังเคราะห์หนึ่งน้อมเยอะหน่อยบางดังบางสกอลอัมพีโปรเตอันเดียคลาคลาให้กับด้วยจินตการพระพุทธศาสนาในสระอันเดียคลาคลาในครั้งเวลีเกรนี้ยังให้ส่งประกาศนามจ้าหยิบยมซาตสับรอสไรโปรนะคือยังโจรวมนะดำไปตามด้านทุสนาก็โดยจิตใจรวมเลยในจุดนั้นดังมวยนี้นะอย่างอัมพีจุดดังลูกครูบันทึกมหาสังเคราะห์การพิสัพดามนประกาศนามจ้าเหยียดโยมซาตสับรสไรโปรนะคือบานดังอัมพีประเทศนบดนะปะเดบดชุมวิญในแนวการพุทธศาสนาในประเทศไทยโดยไงนี่คือยังโจทย์ตลอดประเทศอันดีเป็นแบบนั้นดับบงได้คือพยมคณะนั่งเลิกยอกเจสโนสูดเดนดาวตลอดลาลูกครูบันดัดแปะปอนจมวิญในการนิมนต์จากการประเทศอันดีน้องโกลบุ๋มน้องแต่บาดดังเมาคือขนมโกลบุ๋มน้องในการศึกษาเรียนโซ่จังดำไปเอาเมียนออกกะในขนมกาบุ๋มโตการศึกษาเรียนโซ่แต่การมาประเทศอินเดียบางนักการเป็นเมียนกรรมอย่างที่เอาไว้คล้องได้ประสงค์ทำไมยังไอเติมบุ๋มโตการศึกษาในประเทศอินเดียบางหรือครูเหมือนดัดนานังจีสมโนตีมวยกันนะการสอบผ่านพมนะกรรมที่เด็กก็เอาประสงค์ต่อศึกษาในประเทศอินเดียบางคุณจานะนะจังดังเรื่องนั้นคุณจานะเราศึกษาในเดียบานนั้นเราแต่จบสักทีต่อปีปีสักมาหรือปีปฏิหนามวยหายังห้อยนะคุณจ้านะให้เราศึกษาในปริญญาบัตรหรืออนุบัณฑิตหรือบัณฑิตในเดียนั้นศึกษาบานคุณจ้านะหรือบัณฑิตในนักไม่เคยอายุตรมแต่รำนำประมวยนำจับดามศึกษาปีนักทีมวยนอนเยอะรึเปล่าคุณจานะนั่งรึเปล่านะยังสมุสูธากรรมทีเอาไว้ศึกษาในเดียบานไอศึกษาในเดียบานคือตรวจจับนักทีต่อปีปีสองทำไมยังต่อยังห้อยนะคุณจานะไอก็ตอนเราปฏิญญาบัตรในเดียหรืออันนี้บันเด็ดในเดียหรือบันเด็ดในเดียนะก็เป็นแต่สมเรียบรับท่าปริญญาบัตรเรียนนอสกันเดียนั้นปีบาเทียงอนุบันเดชบันเดชปุญจานะปีบาเรียนนอประเทศเดียนนะโดยสาแต่ปริญญาบัตรนั้นเมียนจานมุกวิเชียนะเกียรติแซ่ตัวเรียนนอนั้นปริญญาบัตรเกียรติร้านประเทศตราบีประเทศแคว้นเงยจอบปุญจานเรียนให้เกียรติเกลี่ยนำให้ชามเตี้ยชามให้ชามเตี้ยพบกับใบชนามบุญชนามนั้นเกย์ก้อยมอสกุลวิญนะจ๊ะเกียรติแซ่มอวิคางอะไรขมาในประเทศไทยนะเทียร์นะตัดเนี่ยบัตรมาโดยเนี่ยจับประมาณสักดอกเนี่ยหรือปรามเนี่ยคนนั่งนะจังเทศไทยเกี่ยวกับศึกษาในนี้เทียร์นั้นเกี่ยวกับศึกษาอนุบันดิตนะเรียนตัดเนี่ยบัตรมาสกไทยให้จับบัตรบางเกี่ยวกับศึกษาอนุบันดิตเราเป็นเดียหรือศึกษาบันดิตในเดียนั้นมันสูงขึ้นจานะจังกรรมวิธีแต่เราบางคือดับบงยังดักเปียเตาถึงจะเมียนพาสปอร์ให้ดังเมียนลุยมาโรยดอลลาร์ถึงจะดักเปียมุนโบนะลุยโรยดอลลาร์ให้ดัง
transcript ដែលថ្នាក់ទី12ឬបរិញ្ញាបត្រណាបើសិនតែរៀនបរិញ្ញាបត្រគឺថ្នាក់ទី12ណាណា transcript ថ្នាក់ទី12ត្រូវតែមានឲ្យគេតែបប្រតិបត្តិហៅបប្រតិបត្តិពិន្ទុគុណចាស់ត្រូវតែមានបប្រតិបត្តិពិន្ទុផ្ញើឲ្យគេទៅហើយនឹងគេនឹងដាក់ពាក្យឲ្យយើងគុណចាស់ដាក់ពាក្យនៅឥណ្ឌាណាណាដាក់ពាក្យរួចហើយតាមស្កតជាឡៃណាណាដាក់ពាក្យរួចហើយក្នុងបើគេទទួលគេនឹងផ្ញើសម្បត្តិមួយឲ្យតាមអាស័យដ្ឋាននៅមកស្រុកខ្មែរហ្នឹងគេផ្ញើតាមហ្នឹងសម្បត្តិមួយស្លឹកហ្នឹងតវីសាថា eligibility letter ណាតាមចឹងហ្នឹងទៅតវីសានៅស្ថានទូតឥណ្ឌានៅខ្មែរហ្នឹងចឹងតបានតវីសាបានហើយជា student visa ណាឬ research visa student visa ហ្នឹងណាតបានហើយទៅដល់ឥណ្ឌាហ្នឹងក៏ទៅបកការនៅឥណ្ឌាទៀតតទៅនឹងការស្នាក់នៅក្នុង14ថ្ងៃត្រូវតែលាយការឲ្យប៉ូលីសគេដឹងគុំចាស់ណាដើម្បីឲ្យច្បាប់គេទទួលខុសត្រូវយើងនៅឥណ្ឌាណាស្របតាមច្បាប់គុំចាស់ហើយបានរត់ការចូលរៀនរយៈពេលប្រហែលកន្លះខែទៅមួយខែបានហើយគុំចាស់ត្រូវតែឥណ្ឌាមានធ្វើការយឺតគុំចាស់ណាដល់នឹងគេចូលមាន International Center ហ្នឹងឲ្យយើងទៅត្រួតពិនិត្យរោគអេតគុំចាស់ណាគឺជាមកពីរោគអេតមានរោគអេតគេបានមកប្រាប់កន្លែងគេវិញមកគេឲ្យសម្បត្តិមួយទៅ department ណា department យកឯកសាររបស់យើងទៅខនគុនចាណាយកឯកសាររបស់យើងហ្នឹងតែត្រឹមត្រូវអាចចូលរៀនបានហើយបានឲ្យសម្បត្តិមួយយើងទៅបងលុយណាដល់បងលុយបានហើយបានមានសិទ្ធិពេញច្បាប់ថាយើងមានសិទ្ធិជាសិស្សដល់ហ្នឹងត្រឹមត្រូវណាណាហើយប្រទេសនេះឲ្យកិត្តិយសសិស្សគុនចាសិស្សនឹងឲ្យកិត្តិយសណាសំដីហ្នឹងណាប៉ូលីសអីហ្នឹងឲ្យឃើញកាតសាស្ត្រហ្នឹងគេអត់ធ្វើអីគេឲ្យកិត្តិយសថាអ្នកសិក្សាណាឲ្យកិត្តិយសអ្នករៀនសិក្សាព្រោះតែប្រទេសឥណ្ឌាហ្នឹងរស់នៅបានរហូតដល់រាប់ពាន់ឆ្នាំហ្នឹងគឺមកពីគ្រូសំខាន់គំចាអញ្ចឹងគេគោរពពួកគ្រូបាអាចារ្យរបស់គេគោរពអស់ណាឥណ្ឌាហ្នឹងណាឃើញទៅផ្សាយពំហ្នឹងសត្វលយោអញ្ចឹងរបស់យើងណាគឺទៅបាក់ដល់បាក់ជើងបាក់ទៅប៉ះដល់ជើងរបស់គ្រូពន្យល់ណាហើយជាដើមហើយស្វែងថ្វាយខ្ញុំយើងដូចគ្នាគំចាំញាតិញោមថ្វាយខ្ញុំហ្នឹងតលយោដៃឬចាមកប៉ះដល់មរៀងជើងរបស់យើងគំចាំទាំងស្រីទាំងប្រុសអញ្ចឹងណាហ្នឹងថ្វាយខ្ញុំដូចការគោរពយ៉ាងខ្លាំងគំចាំហ្នឹងហើយអញ្ចឹងក៏ឲ្យកិត្តិយសគ្រូគេតាមអញ្ចឹងបានប្រទេសគេរស់នៅបានរាប់ពាន់ឆ្នាំបានគំចាំបាត់បាត់បងរសារគ្រូណាសំខាន់ហ្នឹងប្រាគ្រូហ្នឹងធ្វើឲ្យប្រទេសជាតិរឹងមាំមិនរឹងមាំស្រេចទៅលើគ្រូដែរគុំចាថាគ្រូណារឹងគ្រូគេមានចំណេះជារឹងមាំតាំងហ្នឹងក៏គេក៏បង្រៀនខាងឲ្យផ្សេងផ្សេងទៅបីតាទៅហៀងតែតែមានគ្រូគុំចាអញ្ចឹងណាគ្រូបដាក់បង្ហាត់ខាងឲ្យហ៊ានធ្វើការជំនួយអ្វីមួយត្រូវតែមានគ្រូនៅក្នុងសាលាអ្វីមួយណាបាត់ចេញទៅធ្វើដំណើរធ្វើ business ធ្វើមុខរបរអ្វីមួយបានណាអញ្ចឹងគ្រប់គ្រប់មុខរបរទាំងអស់ត្រូវតែមានតលមានគ្រូបង្រៀនបានចេះគំចាស់យកហត់ណាស់ទាំងលបាំទាំងអីសិនតែមានគ្រូទាំងអស់ណាទៅបីជាយកហត់ណាស់ធ្វើសាធិយន្តការតលមាន agriculture ណាធំផងអំនៅយានអាស័យហ្នឹងបីជាគេ agriculture ហ្នឹងដល់សានសាលាធំ5គីឡូដល់ប្រមាណ5គីឡូជាងទៀតគឺដល់ជំនួយណាស្ទើរប៉ុនខ្ញុំពេញសាលាសាលាបកគេមួយសាលារដ្ឋអញ្ចឹងសាលានោះលបីណាជនជាតិឥណ្ឌាអ្នកណាក៏ចង់មករៀនកន្លែងហ្នឹងណាចន្ទបាត់តែតែអ្នកណាក៏ចង់មករៀនណាហើយណាមួយចិត្តទលេកងគាទៀតគុំចាចាំគុំចិត្តវាជាផ្សេងសាសនាហិណ្ឌូចង់មករៀនសាលានឹងខាងណាគុំចាចាំបានសាលានឹងគឺបីសម្រាប់ជនជាតិវៀនណាតែសម្រាប់យើងនឹងគឺទៅអត់សល់បីប៉ុន្មានដល់ចប់ហើយទៅចប់គុំចាចាំដែលហេតុតែធ្វើឲ្យទីនៅវាបានអញ្ចឹងដូចថាខ្ញុំណាបានគិតគូរមកគុំចាសាធុណាអរប្រគុណច្រើនណាលោកគ្រូបណ្ឌិតនៅក្នុងការបន្តការសិក្សារៀនសូត្រហ្នឹងតើប្រទេសឥណ្ឌាហ្នឹងវាមានចំណុចពិសេសខាងផ្នែកពុទ្ធសាសនាហ្នឹងខុសពីប្រទេសដទៃទៀតហ្នឹងយ៉ាងណាខ្លះបានជាធ្វើឲ្យប្រសង់ខ្មែរយើងក៏ដូចជាប្រសង់ថៃក៏ដូចជាប្រសង់ពីបណ្ដាប្រទេសដទៃទៀតហ្នឹងមានបំណងទៅបន្តការសិក្សានៅប្រទេសឥណ្ឌាហ្នឹងឬក៏វាមានចំណុចអីពិសេសណាផ្សេងក្រៅពីប្រទេសដទៃដូចជាតើវាមានចំណុចអីពិសេសជាងកម្ពុជាយើងឯងចម្ដាមលោកគ្រូណាតើមានភាពខុសប្លែកគ្នាចំណុចណាខ្លះបានជាធ្វើឲ្យប្រសង់យើងចង់ទៅបន្តការសិក្សានៅប្រទេសឥណ្ឌាហ្នឹងកណ្ដាលគណៈគុំចាស់
มียนปีใบจำนวนแต่จับอารมณ์นักน้องตาศึกษาน้องประเทศอินเดียคุณจันนะจำนวนตีมวยสมัยเด็กช่วงนั้นตั้งบุญบกจำนวนตีมวยคือทูทรายสลาเดียนนั่นครับเท่าทูทรายคุณจันทูทรายน่านะโดยน้าบานเรียบรับครับช่วงนั้นที่นั่นลูกบันเดินนั่งจำนายปัจจัยประมาณสักการบุญบกจำนายบุญร้อยตุลาประมาณตอนนั้นผมบุญร้อยตุลาร้อยตุลานั่นปานตัวเรียนมาชั่งบานบัตรคุณจันนะติดทรายซีจบเซนนะวัดบองไทยสลาไทยเอติสโนชาร์จดับไฟไทยกดตบก็โยดับปีโรยตุลาอ๋อปันมาชนามกุนไทยกดตบทั้งไทยติดไทยเพิ่มนะนังปีโรยตุลามาชนามอ่ะไทยไทยสลาเกยโยตประมาณ50ตุลามาชนามกุนจันคือไทยมันเต็มกุนจันนะแต่ไทยยังเกิดเอติสโนชาร์จเกิดสำหรับฟอร์เรนเนอร์ชาร์จนะสำหรับจงบอลเตะแต่เรียนในเดียนั้นกิมเมียนออยตีกิมเมียนถ้าสำหรับบอลเตะสำหรับประเทศแต่ซาประเทศโดยเฉพาะประเทศปากีสถานการิสถานประเทศบังกลาเทศเนปาลนะไทยหนึ่งสหรัฐอเมริกาหนึ่งคือโยเปียดาลคือโยด้วยคือโยธรรมกรนึงยังโยมกรคือโยธรรมโดยยังคุณจานาคือไทยนักจนเกียรติจุนวิงเขาซาสคันซีนะนะคุณมวยปุ่ยประเทศนักจุนวิงเบียนะนั่นคือไทยคุณจานเติมไปเยอะตอนมุนโบนัดเติมประมาณออกประมาณด้วยห้าสับตกรามโดยประมาณโยเรียนมุนโบคุณจานแต่ตอนเรียนตอนบันเด็ดหนึ่งคือโยละเอพิสราชายโยจิตมาป้อนตัวหลายคุณจ่าตามเหมือนตามเหมือนประมาณไปโดยไอ้ขึ้นไทรไทรเติมอิดไทรทบอิทิสก็มาป้อนเชียงแตงตัวคุณจ่าไอ้มาชามาป้อนเชียงคนละบันเด็ดก็โอเคคุณจ่าอัศไทยมันมาแล้วนะเทียบเทียมในประเทศดัตเตยนะภาษารอดเว้นตั้งประมาณเหมือนตัวหลายมันเรียนจับมาชามาชามาบันเด็ดคุณจ่าไอ้ไทรนะบริณาอันนั้นสกอร์ดิสิบอันนี้นะฮารุบกรนั้นปิดบ้านเรียนไต่ปุ่นจานะจำนวนตีมวยคือทูไทยปุ่นจานะจำนวนตีปีบักยมกันนานั้นคือการพึ่งอันนั้นเราตีมวยนะสำคัญพอตื่นจังเลยไฟคงเตี้ยจังตะเมือตึกใดพุทธภูมิบ่อยเยิ้มปุ่นจานะจำนวนสำคัญบางนาจังตะเมืออะไรนั้นปุ่นจานะสำคัญได้อันเดียยังหอยนะคืออัดบานเรื่องกับบานไฟคงเตี้ยนะคือไทยจังไฟคงเตี้ยตามกันนาจังดังจังศึกษาประวัติพุทธศาสนาในดียังยังบาลัวนั่นนะคณะเจริญพรแหละแค่เอาไว้ไปนักสังสรรค์ดีให้แค่เอาไว้ปั้นเรียนเจนปีนดีออกโดยสาแค่เอาไว้คุณจังจังศึกษาในคณะจังศึกษาแต่ว่าแปลงตัวนาจ่าจ่าเดินยันวัดโบราณโบราณเงินตัวโดยเฉพาะตัวอัดตอนเต๋ออัดตอนจีสราเชียมือนั่นนะคณะธรรมบุญดวงใจแต่นอมสังไทยมองปีอังนั้นต้องเนี่ยแต่ได้ขี้เมื่อนะในนี้เมียนอัดเมียนเอ๋ยอัดเมียนเมื่อตัววัดเอ็งจังนั่นนะเกิดไกลเมียนชาวไกลนะแต่พุทธศาสนาอยู่อัดตอนเมียนกิจกิจตัวเคยกลุ่มจากเมียนชาญนะขนาดอุติฮายาสอสดำนั้นเมียนประมาณสมาสมหาเรียนนั้นทำเมียนใบเมินบุญปวนอาศอกสอสดำแบบตามวัดเซย์เซย์นั่นนะบ่ใบ 34,000 นะครู 34,000 หรือก็ 34,000 84,000 คือตาม 34,000 84,000นะคือអសោកសសោកស្ដំដែលដាក់តាមវត្តផ្សេងផ្សេងណាណាครูតែដល់នេះมันដល់100អសោកសសោកស្ដំហ្នឹងគុំចាស់ឃើញតិចមែនទេណាអញ្ចឹងមានន័យថាเราឃើញមិនទាន់គ្រប់ទេកណាមិនទាន់ដល់មក 100% មក 0.1% ណាគ្រូឃើញដល់100ដល់បានទេ 100% ចាចឹងអាដែលមិនរកឃើញច្រើនណាគុំចាស់មិនរកឃើញច្រើនណាហើយវត្តផ្សេងផ្សេងដែលសាសនាផ្សេងក៏យកទៅនឹងក៏ច្រើនឧទាហរណ៍ដែលមានសាសនាលើកទីហោផ្សេងផ្សេងដែលមានកន្លែងមួយហ្នឹងហៅថាសាកេតគុំចាស់សាកេតណាសាកេតហ្នឹងជាកន្លែងបីដារបស់នាងវសាខាក្នុងសាកេតហ្នឹងសម័យមួយនេះពិភព30អង្គចំតថ្វាយបង្គំព្រះសម្មាសម្ពុទ្ធជាប្រចាំសាវត្ថីណាសត្វតដាតោដល់សាគិតហ្នឹងដល់ពេលចូលភាសាបាត់អីគឺយ៉ាងដល់អញ្ចឹងអត្តកម្មចូលភាសានៅសាគិតហ្នឹង3ខែហ្នឹងស្រាប់តែចេញភាសាបានថ្វាយបង្គំដល់សម្មាសម្ពុទ្ធជាប្រចាំនៅខាងសាវត្ថីហើយណាគុំចាំធ្វើដំណើរទៅពីសាគិតប្រមាណដល់ណាមកជាង100គីឡូគុំចាំណាពីសាគិតទៅសាវត្ថីហ្នឹងនឹងហើយដល់ក្រោយមកកន្លែងសាគិតហ្នឹងមានវត្តធំធ្វើវត្តជាពុទ្ធវត្តពុទ្ធសាសនាធំមួយដល់ក្រោយមកហ្នឹងហិណ្ឌូគ្រប់គ្រងកន្លែងហ្នឹងទៅគុំចាន់ដល់ក្រោយមកទៀតចាមទៅវាយយកកន្លែងហ្នឹងគ្រប់គ្រងដល់ណាដល់អញ្ចឹងទៅដល់សម័យក្រោយមកទៀតហ្នឹងហ
ินดูตัวรำเรียอะวิเฮจามันมาวิ่งพลอกเนี่ยบุคคลบริการปีคุณจังยายังจะพลอกใครๆนั่นนะตอนจังพลอกเนี่ยตัวมันจังก็สังเกตทางประเทศอินเดียคุณอยากจังก็สังเกตอย่างนั้นนะตอนจังนั้นตอนที่อ้อยก็เลยนึงตุกเกียก็เลยจะก็เลยสอนนะตอนอ้อยนาตัวเกียงนาจำกัดได้สั้นคุณจังนะแล้วนั่นคือซาเคโรนะนะซาเคโรนะตัวนั้นเคยเก็บกึศบอสศาสนาจามศาสนาเกียมัดซีบอสศาสนาจามคุณจานะสำหรับที่เติมอีกตัวที่เคยเกี่ยวศาสนาฮินดูเคยจะได้ศาสนาฮินดูแต่ที่จะพร้อมที่เติมเคยจะพูดศาสนาคุณจานะบางจังเต้าตอบเลยเนี่ยกันนะน่าบางจังเต้าเวียนเมียนปัญหาอิจฉาหน่ะนะแต่พูดศาสนาเยอะเมียนนาตัวโยมวิ่งไกลนะแต่ศาสนาดังนั้นที่กัดออยตัวเกี่ยวใบตัวเกี่ยวศาสนาจามออกจำแนกตัวเกี่ยวศาสนาฮินดูที่จำแนกเราหนึ่งนะนั่นแหละตอนไปมวยบนนั้นยังดังปัดไอ้ตาพุทธศาสนาเยอะคือจำบานปีสมัยพุทธกาลปนาเดิมแต่เราเนี่ยแมนนาไทยสารโหดบัดบองตัวนาติตัวหมอนั่นนะนาดังจังนาตกาตสตาเคียพุทธศาสนาในเยือนมวยตีปีนะไปตีใบจังตะมือสกเตเกะปฏิกิริยากรอเฮตใบแบบปฏิกิริยากรอจังจังตะมือเกมือไออย่างนะตะมือเตสเคียตะมือเรียนใส่ไม่ตัดเคยตะคุณไอมันเดินนะโอ้ปฏิบีจังกาคราด้วยมือหักด้วยจิตีกรอคุณจังปฏิบีด้วยจิตกรอกาเปิดมือตะมือเตนั้นดีอัดกรอนั้นนะนับตีมันเตียบจังนับตีดับพบลงเมียนคุณจังนะเมียนดูดับตีเกียจานะคุณจังนะดังจังดังปฏิจจุเกนั้นตกใบจะอัดมีนอาเปียอย่างน่าเกิดใจแต่มีนลุยประมาณอย่างห้อยน่าเกิดปรามควรดังเมินตุลาดักนองตะเนียเกียได้คุณจันอย่างห้อยน่าคุณจันเนี่ยนะสกงายเยอะนึงจุนกาปีใบภูมินึงโรตับปีใบควรตุลาปรามควรตุลาเมียนมองนะกลายกลางนะแต่ประเด็นเดียวตัวซามวยมวยนึงรอบควรดอกเมินตุลาดักนองตะเนียเกียนะกิจศาสนากิจบันเรียนมอถ้าเธอไม่เจียจนกิจบันเรียนมอเธอไม่ไปดักลุยบันตะเนียเกียบันชราด้วยหนึ่งเมียนบันดุยจราจรเพื่อมุ่งบอดเซ็งๆก็คือคนนั่งคุณจานะปัดเมียนะติงลานติงมอเตอร์คือฮาไอเซ็งเซ็งติงลุยซีกรามโดยจัดเติมติงไอเซ็งเซ็งนำใบก็คือนำเมียนอย่างนั้นปันเต็งคุณจานะตัวใบเทอร์เตียดุยเนียเทอร์เตียทางขนมนึงเดี๋ยวเมื่อเติมด้วยเจี๊ยเทอร์สอาดของทางขนมมันเทอร์สอาดแจ๊กออกแต่ทางกลางอัดโบกซิมองดับใบดับควันในกระทายบาลตาเตียเกนอกรอคุณจานะตอนนั้นเตะเกนองกรอนรถไฟบ้าโยกวนทุกไทยคนทอกโยกวนโดยแต่มาโดยโยตะปีใบเดือดละโยปีใบดูปีนะมาโดยโดยมาโดยเดือดละโยตะปีใบเดือดละนะดังจังครบเนี่ยจะแซ่บรถดูปีรถอุตรประเทศรถปีหานั้นแต่นานแล้วนะเธอเตะมวยมันได้เงยด้วยกุญแจได้เธอเตะหายวันใดได้เธอเตะสำนักไอ้บางเธอสะอาดกุญแจเธอโบกทางกล่าวนะแต่ดับเตะเราธรรมดานั้นโบกแต่ทางนองทางกล่าวนั้นทุกปัดหายธรรมดาดับใบรถไทยปากินเมื่อคืนนะครับโอ้ในนี้เราครอเลยดังจังโยกคนทูไทยนั่นจังนะดังจังเดียดังจังบันปีบาหนังแซกปอบเดียนั่นนะจังบันเงี้ยเปียสลอกบอไทยมือแต่จูบเดียนั่งจูบพวกเวกไอ้ใบเดียมุนกุญแจใบปากเดียมุนใบปากพวกเวกเพียซานั่งน่ะสกน้ำปลาลูกเพียซานั่งน่ะสกไทยน่ะไทยกุญแจกันนะไทยกุญแจนาเชื่อไทยมอคือถ้าเดียนกับงูเห่าเนี่ยเจอเดียนกับงูเห่าเนี่ยให้ตีหัวเดียนตีหัวเดียก่อนบ้านไหนเราเวกบานเดียบุญเวกบานพวกเวกจ้ะจริงจังนะเราพวกเวกเนี่ยถ้าตะคิดบานน่ะตะป่าตะคิดเนี้ยบานจับนะแต่อินเดียนั้นเดียมีนใบครบแบบยาวซอกครบจุดมิ่งตัวนะจริงจังนะโปรบตามสนับเทระระบบเทระดิการระบบลูกครูบัสมไปแต่รถทาผีบาลครูนเองก็ปลุกกวนไอ้เหมือนล้อมภายในบ้านได้จังให้มีที่รถอิสระมวยกันนะกันนะโอ้เป็นน้องเป็นทากันนะออนจัดคุณจัดออนจัดครูนเองนะกันนะยังเรียนดอลบันดึกนะแต่จ้างอย่างเนี้ยสะเทศิโครบาลเรียนโจลสลามมันไงสองเทศิโครโยเทียบยังบาลคุณจังนะกันนะยังจีสิโครนะจีสิโครตดอลนะคือถ้าดับดอลลาร์ดับประมาณแต่มาดอลลาร์อย่างนั้นดับปีดอลลาร์ยังสำหรับแต่คิดตอนที่จะดับโอโยสองปีดอลลาร์ก็ละสำหรับแต่ตดอลนั้นยังอ่อยปีดอลลาร์ก็ละนะยังอ่อย
ดยอ้อยใบดอลลาร์เนี่ยอ้อยกะละดอลลาร์มาไว้เนี่ยนะคือถ้าอัดเมียนกะละดอลลาร์อัดเมียนจังปันต้องใบดอลลาร์ต้องอ่อนจังยูต้องอ่อนสับแต่สเต็ปของปาวิอาดาหนังสัตว์กะละดอลลาร์ไอเมียนเป่งแต่จังปันมันก็หอกยืมมาผมจำใบยังติงใครเชื่อมาจับไอ้มวยเนี่ยมาบุญดับแพร่เนี่ยนะเดี๋ยวปลอมยูอ่ะแพร่ซอยซอยปีใบดาอ่อยเยอะผมจำแต่ไม่ปลอมยืมบานจังต่อยมาใช้มือใช้มือริสังโกลมือนะครบอัดเนี่ยโอ้นั่งกปูแล้วนะอย่างจังนั่งอินเดียเธอประหยัดประหยายดังนั่งไปคุณจังเฮ้ยประหยัดแต่ทำคณะศึกษาเดียแต่เธอศึกษาเดียเมียนใบบุญจุดน้อยโดยบ้านจุดเด็ดทะเลนั่งทีมวยคือทูทรายคุณจังอ่ะทีปีที่ยงนายจังจะศึกษาทะเลในอินเดียนะพุทธศาสนาในอินเดียนะเมียนลอยอย่างนั้นตีใบจังตะเมือตึกใบเกยนะติบุญไอ้บางยังเรียนตามครบตามสตองดาเด็กเกออยมอนึงดังจะจวบอันเมียนดาปีบาไอ้สู่ดังดอนเนปิโนชามถือไอ้ยังเพื่อดตามแต่สลาเรียนเกออยยังมอแต่เกออยยังมอเนี่ยประมาณเกียร์มันเกียร์ก็ลองจวบไปจวบดังไปไอ้แต่ซีซันดกดักทางเลือกทางครอบเนี่ยสกุลีดังไปจวบไอ้อันเมียนไอ้เดียกลายเด็กนาเรียนนั้นกลายเด็กเตยดังได้แต่หนึ่งแรงนาเรียนคือจะบ้าล้อแบบเก๊กคือไอ้จะบ้าล้อไอ้ดังตลอดตลอดจังหวัดดังนั้นสระบุรีนั่นคือประกาศนะตั้งคู่ตั้งไอ้ตั้งเซ่ตั้งไอ้ตั้งจัดเปลี่ยนไอ้เซ็งเซ่นั่นคือตัวบอกเก๊บันชายนะคุณจานะเกี่ยวกับเซ่บอกคนไอทีบอกเก๊นะไฮเทคไฮเทคโนโลยีบอกเก๊นะคลั่งคุณจานเป็นตัวดีนะคลั่งนะคุณดังนะครูบาคืออ๋อนะแต่นาเช่ไอ้เมื่อจะแจ้งบอกเก๊จะบ้าล้อมาคุณจานะจังนะเต็มเต็มจำนวนเต็มกันนะดูจีนเล่นเศร้าบันเทิงที่เจ้าหาแบบปอนจมวยนั่งจมน้อยมันได้ละลูกครูบาลเด็กมาพาเรียนจบดอลนาดอลนี้ปนะสังขารจัดครูนไอ้โดยสาจันบอกนะจีสิโคลนะตะบงได้ทยอยตะปีดอลลาร์เด็กจงกระไรได้ใบดอลลาร์บัตรเจ้าเพียซาได้ยอดตะปราดสกอลบัตเชียร์ไล่ด้วยธรรมชนามยอห้าสับดอลลาร์อัดเมียนเรียนจบตั้งหลังดอลใบเราเองได้รวยอัดเมียนได้จังนักอัดเมียนได้สกอลเชียร์ไล่คือเนี่ยเรียนในแค่ดังบอกเก้คือจะบ้าล้อคุณจ้าบ้าล้อบอกเก้นะคุณจ้าเพียงแต่คนเลิกแต่ตัวการเป็นคุณเป็นเดียนภายในปานตะการนะคุณจ้าส่วนเจ็ดเดียนนะโดยสาประเทศนั้นบานมอไอประเทศปีอังเลียนะคุณจ่าโดยสาปฏิกรรมแดนนะน้องปฏิกรรมดังจังนั้นคำอันที่ตู้ปฏิกรรมคำอันที่ตู้ปฏิกรรมนะดังจังเวียนเวียนพอลปะพอลดอลสลาได้คุณจ่าอินเดียนะปฏิกรรมมันปฏิกรรมนะตอนนั้นอะไรเนี่ยมุขเวียนได้เจงโจลบสลาคุณเนี่ยตอนนั้นคุณรำเนี่ยตอนนั้นเคียงนั่งมันถือไอ้เรายังเตานั่งตกเคียงนั่งเรายังฉลองกัดไอ้จังไวจังไอ้ยืนนั่นนะก็ถ้าถือไอ้คนละแต่ข้อนะเองคุณปฏิกรรมยังได้ฉลองกัดยังข้อแต่ความก็ถ้ายืนจังนั้นถ้ากายเสียอับก็ละไงก็ถ้าเยอะถือไอ้ข้อนั้นคือปฏิกรรมเกี่ยงเคียงเรายังได้ฉลองกัดบางเกี่ยงนั้นจังเรื่องไวเยอะคุณอย่างสมโตนยังมีออยกาได้สำคัญดำเนี่ยปฏิกรรมคุณจานเนี่ยต่อตาปาวานั้นนะยังจังบันบาอัดเมียนโยลุยไอแทบานนะคุณจ่าอินเดียนะนะแต่เมียนเนี่ยลูกค้าเด็กโคตรนะลูกค้าโคตรเมียนอ่ะยังทำไมยืนเดาดอลนั้นตัวใจบอเกนนะโอนโดยโอนโปรเฟสเซอร์นะเธอจะแจ้งเธอจะเอ็นถ้าเบิกจังบานไปตุกอ้อตลอดเตะตรงกวดเตะโกนบอลเนี่ยโปรเฟสเซอร์อย่างนะกวดสู้เวตาบกวดสโนเจนพีไอพีไอนะกวดปรับเยอะนะดอลอ๋อลุยไอ้ต้องอยู่ในพักสายอ๋อเราแต่งเรียนในคลาสเราเรียนพักสายหลายคุณจันลุยเรียนพักสายนะนะเจมส์ครูประหยัดประหยายนะจำเป็นนะนะลูกครูบันดัดจำนวนมั่วได้ลูกครูทาขนมโกลมนองเติมบรรทออการศึกษาเรียนสอนในประเทศเดียนั่นคือจังดังปีประเทศนั่งผลประกอบให้เจียมพิเศษนั่งลูกครูกับบันดังปีจำนวนมั่วจำนวนได้โดยเจียการเรียบจอมแต่สมบัยโดยเจียการประกอบอาชีพกรรมชวนโดชวนปลายไอ้เซ็งเซ็งนั่นเราประเทศเดียนั่งไอ้ในขนมน้องเราครูอาจะเรียบร้อยคลาคลาบานเต้กันนะแบบปอนจมวยนั่งสันทานได้ก็โดยเชียร์การรถนั่งบอกกุญแจนั่งไปครบปลายปีกรรมกุญแจยังยังโดยมันได้คลาขนาดนะคุณจ่าได้โนดีไทยนะคุณจ่าได้ไทยนะ
กันนะกันนะรอมได้นาไปด้านซ้ายได้นาพุทธิยานะนะทายกันเนบะิร์ดได้นาที่กรงทำเป็นมั้งคุณจ่าจนบอดบอกเกนนกันะนะทายเบกิัร์นดนะนกระที่กรงทำเป็นมั้งคุณจ่านะกันนะกรอนยังติ้งได้ประมาณได้ประมาณ50 เมตรบุญชุ่มบันนังสัตว์รถเลี้ยนคุณจ่าปีเลี้ยนใบเลี้ยนบัดได้จะพุทธิยาวิ่งยังลวกตอนเราปีเลียนดอลลาร์นะได้ประมาณปันนังคุณจันเราเปลี่ยนนั่งเดียได้ปีเลียนดอลลาร์นะติงเบอร์ติงเราสะรถเหมือนดังบานปันน้าคุณจันดังบานประมาณนี้ตกัานเป็นนักจนดะบนอะลสารถเต็มบ้านชราหนึ่งนะสามแสนสวิตาได้กันนะประมาณแต่ติงนั่งเดียบานตอนมหิตาบ้างคุณจันนะกันนะเมนอยู่ตลีวะนะเมนอยู่ตลีไทยมันเป็นไงมุนนี่ขยมกันนะบานดังปอร์มีนปีเยนยมพองได้เต้ในคางโดยเฉพาะในทางฟลอริดาก็ติดได้จำการนั้นโดยเฉพาะประมาณดอกหัดเอ้ยโดยเฉพาะมันดอลโดยเฉพาะมันดอลมาเพย์เมินท้องถูกนะโดยเฉพาะมันไปดอลเป็นเดือนตุลาเนาะยังมีในท่าทูทลายได้เต้นในสหรัฐอเมริกาอาณาโม้ยบองโอนไปเยอะบรอดมันท่าแต่ขมายเยอะหรือก็ชวนเชียร์ดอกเต้เต้โดยเฉพาะมันเติมสังวาสเรื่องได้เรื่องจะให้นั่งประมาณเต้นครูให้แมนเทนเตอร์บัตหาอดเมียนปัญหาจุ่มลูกเรื่องใดทีแต่ดาวปรุงเนี่ยไอจะดาวนั่นคืออดเมียนซอตีนี่ผู้ประกาศนามเมียนใดกันแต่จะร้านบองปนโจรสกันในจะร้านกันนะยอมกอบคนอ่านคุณจังเป็นอุปกรัณ์นะกันนะน่าจังลิมอนบรรทออติดหรือครูจังส่วนลิมอนกันนะแปะป้อนนะจะมวยนึกประเทศดีแล้วช่วงกันนะสมโจเตอร์เจตมาดองเตอร์นะเปรียบปอนจมวยนางการบรรทออการศึกษาในที่นู้ให้ชมคณะกฐาประตูใบเชียยังลือปีขังคราวก็มันโดยลูกครูมันเดินบานเตอร์ที่นู้ตัวพองได้ตีตาดูประเทศเดียนั้งลูกครูอาดังคลาเตธาเยิ้งเยิ้งมันดังจิละคณะกลาเตธาเลประมาณเลประมาณในเทปันตาประสานเยิ้งเปรียบเทียบจมวยนางจันหรือก่อนนางบรรดาประเทศเตเตียตาเตใดมวยหน้าไปทองเชียงไอไปเชียจวนนางเมียนนาจำนวนประหารจิประมาณในใต้น่ะเปรียบปอนจมวยนางจมวยนางประสานเยิ้งเปรียบเทียบจมวยนางบรรดาประเทศทอมๆกันนะกันนาเปรียบเทียบนางประเทศเดียด้วยเกี่ยวกับประเทศอันดับตีผมมวยทุกตีผมใบนะจำบานบานทองพิภพโลกนะทีมวยดังรัสเซียคุณจุนจากทีมวยรัสเซียทีปีนึงโดยเกี่ยวกับแคนาดาคุณจานะทีใบแคนาดาพม่าโดยทีบวนโดยสหรัฐด้วยนะออสเตรเลียทีบวนนะทีตามโดยสหรัฐอีกจังคุณจานะแคนาเตียนเดียดในทีผมเปิดทีผมใบโดยประมาณนั้นคุณจานะแต่เพียงจนนึงจองนอมมุกประเทศเชนให้คุณจากจนเตียนเดียดนำตะมุกเตี้ยหรือตับนำมุกเตี้ยขนาดยอดานนอมประเทศจังบาลนะภาษาประเทศเดียนที่ปรีเตะตัวหนึ่งจังบาลโกนประมาณกับบาลนะแต่ประเทศเชนนั้นแล้วนักออดำครัวซามวยเมียนโกนมวยทุกปีบันนั่งคุณจังแต่ประเทศเมียนการกำลังเงินดอกกับบาลเงินตรามกับบาลเงินใบเงินปูนกับตามแล้วเนี่ยมาครัวซามครัวซานะเกี่ยวแซกครัวซานะครอผมเกี่ยวกับโกนดูเนี่ยแล้วประมาณดอกเคียงคุณจังไปแม่เตียนอกเมย์อายุประมาณไปปรามหรือสามสับประมาณแต่โกนั้นปอนแม่ละโคตรดอกกาดหมอกโอเตียนคุณจ่าโกนั้นกราวน่ะเกี่ยวแซจางนะจางโอกาสโกนกราวคุณจ่าในเจ้าเหลือขนาดที่ปากเงินปากง่ายจำน้อยจะจำน้อยกับไรนั่งพองได้โดยการปียังในยามปีประเทศไทยก็ยังมันดังท่าในขนมประเทศไทยมันแมนเงียนจวนเฉียดแต่มวยแต่จบมาเสนอยังเงียแต่ข้างเดียวเว้นตาเมียนจวนเฉียดไอ้คลาดได้ดูครูไอ้กับนับสมควรบ้านกันนะจำยังไทยมันมาโดยดองกันนะคุณจ่าจำเกียรติโอ้จำมันแต่ไปซาไปซานะจำเกียรติจำเกียรติเซ็งๆนะนั่นนั่งจำนะคุณจ่าน่ะเมียนของคนใดเดียกันโป่งนั่งประมาณซานั่นนั่งยังน้อยนะของไทยสามสิบซานั่นนั่งเดียกันโป่งนะไอ้คนใดเดียไอซานั่งเดียเด็กนานเอาเนาะนะเมียนเยี่ยตังปานปุรีเมียนตังไอเซ็งๆมาทำเมืองนาดูไอ้นั่นนั่งก็เมียนชราเทียบคุณจันทร์จรอนนั่งเดียมันไอ้รบอ้ออย่างห้อยน่าเกิดแต่ก็ลือตามจามรามนะเจียงปีควันจนเทียนนั่งจรอนมันจะตามแต่เพียซาก็ชรานะแต่ก็โยเพียซาอย่าเพลาตามเนี่ยมาเพย์ผมไปเพลาเพียซาคุณจันทร์เนี่ยเพย์ผมไปเพียซาเนี่ยไปซาเพลาตามคุณจันทร์นะจรอนมันแต่ขนมจมน้ำมาเพย์ผมไปเพียซานั่งลูกครูเมียนแจเพียซานามวยไอ้หนี้ยัยไอ้สำรับติงไอ้ชันบานเด็กนะคือภาษาฮินดีคุณจันทร์
สาหินดีครับสาสาหินดีสังสกัดนั้นคิดโดยเปลยนั้นกระนั้นจ่อปีจ่อปีเปลี่ยนยนต์ฮอเตลนั้นจูบนั้นอันเย่บานักชิโร่โดยตอนนาตอนไหนยังอันสับบานกุญแจก็แล้วครูอันละขณะจำรานปอสัวสกตกเงียบโยมมาเคลียร์ปีบานได้กันนะอันตะบานแต่ยังเวทอันจะเพศายังอันตะจะบานโดยเกณฑ์นะแกแต่น่าในมอนในมอนเจียเพียซานังให้แปลมอนจิกมาพังกันเลยน่ะเกี่ยวกับจุดเนี่ยมอนบอมเนี่ยนมัสการอับกายเซฮ์อับฮาเซอินเจียงตุนจาดาตัวมอนบอมจุดกับสกบายเจตีอับกายเซฮ์นมัสการคือสไปน์คอมตุนจาดานมัสเตอร์นมัสการน่ะสไปน์คอมให้เกิดอับกายเซฮ์คือฮาวายุสกบายเจตีตุนจาน่ะให้ตัวนามอนานอกลายนาอินเจียงอับเกียนามแฮคือเนี่ยชั่วไว้อย่างนั้นนะก็ได้ครับอาเกียนามมันแฮะต้องจังกรมองนะนะสะดมียนไอ้จังกุญจามียนชรานเพียสาตอละตบสาประมาณไทยประมาณเอเกจีจีตนาไปสาอย่างนั้นนะจังก็ได้โปรไทยประมาณอะไรอย่างนั้นมาใช้ภาษาคนจังเพียซาพลกานั้นมีละโหตดอมอภัยปมใบเพียซาให้โดยไล่สำหรับศาสนาได้รับดักเอาเฉียศาสนาพลกาแต่มาดองตามียนกับนัดได้ตีหรือก็บางสิทธิ์ใส่เพียบสำหรับเจียบรอดได้กันนะบางสิทธิ์ใส่เพียบสำหรับเจียบรอดแต่ก็เป็นแต่ก็อ้อยศาสนาเฮียศาสนาประจำเกียรติบักเกตุนจังศาสนาฮินดูเฮียศาสนาประจำเกียรติศาสนาฮินดูศาสนาฮินดูศาสนาฮินดูมีทั้งพรีมทั้งซิกทั้งพุทธศาสนาทั้งไอ้ทั้งเชนไอ้นั่นทั้งหาศาสนาฮินดูนะคือเกี่ยวกับศาสนาฮินดูก็ศาสนาเด็กเกิดในอินเดียหาศาสนาฮินดูตามนายวลนะโดยดับที่จากศาสนาเปลี่ยนนั้นจะยังเก๋กุญแจแต่ต้องเปลี่ยนไอ้ต้องมานั้นแต่ถ้าตาฮินดูมั้งนะโดยอินเดียหาศาสนาฮินดูกุญแจนั้นจะนั้นเกี่ยวกับศาสนาประจำเกียรติเก๋กุญแจไอ้มีจะวายจะวายจะวายนักปฏิเทียนทึกใดนายกรัฐมนตรีเรานั้นคือมอปีปะฮินดูคุณจันทร์ก็ไหนอาชูปะฮินดูนั้นนะเรานารินทราโมดีนะมอปะนั้นคุณจันทร์เราจะมาตีกันจวบถึงศาสนาครั้งเรานั้นนะศาสนาคุณจันทร์ยังยังศาสนาเดียนั้นจราหน้าคุณจันทร์นะฮะไว้ตัวเจียเก็บเพียบทีถ้าใส่เชียงบ่อยเยอะนะนะตอนยังจำเด็กยังกบอยสเปิดกบอยชื่อได้ชื่อเจียงโดยสารเดินใส่เชียงเดินรถเตาเจงปีแบกโดงแบกโดงยังคือจรณาอ้อยใส่เชียงเต็มซีเซนนะนะเก็บเพียบฮะโดยใส่เชียงฮะได้ไปโดยเจ้าศาสนาบางเดียได้คุณจานะที่พบโลกบางเดียนั้นอัตมีศาสนาเด็กกัดน้อยเดียนเนี่ยนะด้วยปีศาสนาคุณจานะมีศาสนาจามุศาสนาคริสเตียนมวยนะนะแต่วัดตบายศาสนาคริสเตียนนั้นเรียกเยซูนั้นครอบตัวเรียนพุทธศาสนาเราขังจมูกคาสเมียเตียนกุญจานะแต่อันนั้นก็นั้นมีเยอัดจะเปล่ากานะแต่ก็น่าจะกล่าวเปล่ากาเราเมื่อบีบีซีเกี่ยงใจสายดึงนั้นได้กุญจานะใจสายก็เมียนวัดบางลวดจะสะสมว่าเนี่ยยิสูนักไลนักไลนาโนคัสเมียนการนั่งกันนะโดยเจียมันดังถับบ้านสตับเทระเดการะบอลูกครูหรือก็ปะเทระอังนะช่องกันนะโดยเจียมันบานจ้ำปันได้บานในยามปีเรื่องนั่งหากรอยไปได้บานบัดสะสอบปีปฏิได้กาโกกาในศาสนานั่งก็บานนกในประเทศอินเดียนั้นให้บรรทออการศึกษาในพุทธศาสนาปัจจัยนี้คือจีเรื่องกลายเป็นการที่ให้บัณฑิตจุ่มน้อยนี่หลวงครูบาดังคลาคลาก็สมนิมนต์นะนิมนต์บรรทออจะน้อยยังไงนะถ้าพอบิดบัดก็โยเตียซื้อตัวชกางนะโยตัวชกางนั่นก็เมียนสะจิตสนัดมวยได้ปุกแกนั่นก็นอมหลวงครูเจงปีดอกครูเจงบิดชกางนั่นบันรถเจงมอนเอาคาสเมียหรือทางเจงกุญแจนอนึงครับสูนักบูชามหาเยียนอะไรอย่างเงี้ยนะครับบูชาพระสงฆ์ที่มหาเยียนที่คุณจารย์นะครับแล้วบางศึกษาบางตะวินซับสายวินอย่างนะคือดันเจงคุณจารย์นะพอสะสอบเมียนหรือสะสอบนอนึงคาสเมียนนั่งได้คุณจารย์ตามนะหรือมอตามเจงคุณจารย์นะตามแบบ BBC กินเยมอนะนะมือBBC นั่งเชียร์ปอร์เมียนตามตูรุตุหรือก็เชียร์บุสก็เชียร์ไป
โดยประเทศสหรัฐ CNN คุณจ๋า CNN อ๋อก็ได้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 แล้ว BBC คําประเทศอังกฤษคุณจ๋าอาจจะอาจจะถามเรื่องนั้นคุณจ๋าអញ្ចឹងមានន័យថាเรื่องราวទាំងអស់នេះយើងមិនមែនលើកយកមកនិយាយតែបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងដែលយើងឬក៏ប្រសង់យើងដែលដឹងតែប្រមាណអង្គអ្នកនឹងទេតាមពិតទៅគឺមានលក្ខណៈការផ្សព្វផ្សាយជាសកលផងដែរសកលបាទអត់មានលើកតម្កើងឲ្យតម្កើងពុទ្ធសាសនាទាំងមុំឬក៏បីបណ្ណាឬមានសារៈសំខាន់យ៉ាងណាដែរតែនេះជាការពិតគឺអញ្ចឹងតែសាសនាគឺណាគឺណាសាសនាគឺមិនគេអត់មានផ្សព្វផ្សាយមកបាច់ប៉ះពាល់ឲ្យផ្សេងផ្សេងតែនឹងគាត់ចាំគឺមានបរិហាអីចឹងគណៈអញ្ចឹងមានបរិហាផ្សេងផ្សេងថាពិតវាអញ្ចឹងគាត់ចាំតែហ្នឹងអត់ដឹងមិនច្បាស់លាស់ណាដឹងច្បាស់លាស់មិនដែរតែមានផុសតាមគេអញ្ចឹងគាត់ចាំណាណាហ្នឹងគេពោលនឹងសិក្សាវាអញ្ចឹងអញ្ចឹងតាមថេរដីការបស់លោកគ្រូបណ្ឌិតថាមានតែសាសនាពីរហ្នឹងទេដែលមិនចេញពីប្រទេសឥណ្ឌាណាគឺមានតែអ៊ីស្លាមមួយហើយនឹងសាសនាគ្រីស្ទានមួយបាទអញ្ចឹងសាសនាចំនួន2ហ្នឹងគឺมันចេញពីប្រទេសឥណ្ឌាទេនៅក្នុងនោះសម្រាប់សាសនាប្រចាំពិភពលោកតែម្ដងហ្នឹងគឺថាសឹងថាកើតនៅប្រទេសឥណ្ឌាទាំងអស់តែម្ដងហើយនៅក្នុងនោះបើសិនជាលោកគ្រូរៀបរាប់ទៅអាចបានប្រមាណដែរមើលទៅប្រហែលជាអាចដឹងថាមានសាសនាហ្នឹងប្រមាណហើយបើសិនជាលោកគ្រូស្គាល់ក្នុងកំឡុងពេលនៃការនិមន្តទៅបន្តការសិក្សានៅទីហ្នឹងហ្នឹងអាចដឹងអាចរាប់បានចំនួនសាសនាប្រមាណដែរកណាមានឈ្មោះអីខ្លះដែរកណាមានមកពីហ្នឹងមានគុណចៅមកជា20 30សាសនាពីទៀតគុណចៅណាមានពុទ្ធសាសនាបាច់និយាយយើងដឹងអស់ហើយណាពុទ្ធសាសនាកណាសាសនាព្រាហ្មណ៍មានគុណចាំមាននិកាយទៅ2 3ទៀតនៅសាសនាព្រាហ្មណ៍គុណចាំណាមាននិកាយណាចាំនិកាយបានមាននិកាយព្រាហ្មណ៍នេះនិកាយមួយនិកាយមួយនោះគ្រាន់តែយកដូចឲ្យសតដូចនេះស3ដាក់នឹងកន្លែងហ្នឹងជានិកាយគេមួយណាគុណចាំដាក់កន្លែងណា3ហើយសាសនាមួយទៀតគ្រាន់តែយកកំហមួយចុចចូលមកមុខកន្លែងហ្នឹងមួយណានឹងជាសាសនាគេមួយណានិកាយមួយនិកាយគេមួយគុណចាំណាហើយនិកាយមាននិកាយខាងព្រះសិវៈព្រះសិវៈនឹងគុំចាណាព្រះសិវៈកសិមលឹងដែលលបីស្រុកថ្មីយកសម័យអង្គរណាមានសិវលឹងតែនៅមាននៅពលើមួយហ្នឹងសិវលឹងណាគ្រប់សិវលឹងហ្នឹងណានឹងចាហើយមាននឹងព្រះសិវៈហ្នឹងណាហើយមាននាងទុបកាមាននាងឧមាមានដែលសាសនាអីដែលមានលៀនដាតមកដូចជាព្រាយហ្នឹងណាអានឹងក៏មួយទៀតគឺណាហើយមានខាងព្រះសិវៈហើយមានសាសនាអីដែលមានពស់នៅនឹងកទៀតគឺចាអានឹងក៏មួយបង្គាទៀតគឺចាណាណាហើយព្រះណបុជាកដលហ្នឹងសាសនាមួយបង្គាគឺចានេះជាព្រះមួយបង្គាព្រះណពស់ហ្នឹងចេញពីព្រហ្មញ្ញសាសនាដែរលោកគ្រូណាអាគោរពកណ្ដុលគោរពគួយជាដើមហ្នឹងចេញពីព្រហ្មញ្ញសាសនាដែរឬក៏យ៉ាងណាព្រហ្មញ្ញសាសនាដែរនេះជាគូនចៅរបស់គេដូចគូនចៅជាគូនជាចៅចាស់ទូតចាស់អីរបស់គេគូនចៅណាហើយដែលសាសនាដែលតបនឹងសៃបាបាដែលតបនឹងសុគតឬតបនឹងស្លាប់ប្រមាណឆ្នាំមុន6ឆ្នាំមុនហ្នឹងក៏នឹងក៏សាសនាក្នុងសាសនាហិណ្ឌូមួយទៀតណាសៃបាបាគេគោរពច្រើនដែរគូនចៅណាគុំបើគេសំដីសៀសមិនអីណាចាំបាត់អីផ្សេងផ្សេងក៏ទៅពូជាសៃបាបាណាជាដើមគុំចាណានឹងក៏សាសនាមួយរបស់គេទៀតគុំចាណាហើយសាសនាដែលនៅដល់ស្រាតគុំចាណានៅសាសនាឆេនណាណាសាសនាឆេនហ្នឹងថាសាសនាចែលណាគឺហៅសាសនាឆេនគុំចាណាតែមានរហូតដល់បច្ចុប្បន្នណាហើយជាពិសេសខ្ញុំទៅវាមុខម្ដងម្ដងចង់តែឃើញសាសនាចែលចង់តែឃើញលោកអាចារ្យអ្នកបានឃើញនិយាយពីក្នុងព្រះសាច់បែកចង់បែកឡានគុំចាហ៊ានមើលដែរណាមើលដេកគួរយកណាគុំចាស់ចាំមើលដេកគួរយកបានវាចាំមើលហ្នឹងដែរគុំចាស់ទៅមើលទៅឃើញអញ្ចឹងញាតិញោមក៏សើចសប្បាយរបស់គាត់ណាណាហើយសាសនាចាស់ហ្នឹងក៏មាននិកាយទីចេញទៅទៀតគុំចាស់ណាមាននិកាយមួយណាទីកំផនដូចជាស្លៀកពាក់សគុំចាស់ណាណាហើយនិកាយមួយទៀតហ្នឹងគឺអត់ស្លៀកអីសោះហ្នឹងជាផ្សេងលោកគេអត់ស្លៀកអីណាណាតានិកាហ្នឹងគឺបប្រតិបត្តិយ៉ាងល្អជាងគេម្អស់ក្នុងប្រទេសនេះគឺខ្រេគឺតឹងគេម្អស់ក្នុងស្រុកឥណ្ឌាប្រទេសឥណ្ឌាមានសាសនាហ្នឹងគុំចាណាដល់ទៅក្នុងព្រៃគុំចាអត់ខ្លាចអត់អីទេ
โอเคจนการมาแค่ชั้นตอนก็เมียนได้ถูกจังถูกปฏิบัติจังแข็งจังตึงเรื่องมอมอย่างนั้นแล้วเสนอจังจังชั้นปลายชั้นเอ้ยหรืออัดตั้งนาประโยชน์ได้ดั่งสมาบกเกงอย่างนั้นดั่งจังวันนี้จังเจ้ากาปลายให้เงียบโยมต้องใส่ต้องต่อโยบายจะดั่งบัดได้หนึ่งดั่งบัดได้นะไอ้ตีทำจังชั้นบัดได้หรือชั้นชั้นให้สุดบัวบานให้บานเกย์เจ้ากาพวกแอมเจ้ากาตึกดอกโกอย่างนั้นดั่งได้ดอกโกนเป็นพักด้วยบันทึกดอกโกนั่นก็สร้อยตัวตามอ่ะตามทวนน้ำเอ็นนั่นนะบานตัวตาวไว้ยุ่งเวียนนั่งเซ็งๆมายุดตึกดอกได้ไปนั่งเจนปีอันนั่งนั่นนะเปียไว้ยุ่งเวียนนั่งบานโยมเรียกนั่งบานเออใส่หมวกคลังนั่นนะดีการประกันการตัดใส่ตัดต่อตัดอุ่นใส่สูใส่บอกกี่ครั้งนะนะถ้าไปแก่ครั้งนะสักสิบครั้งคนจังนะเด็กแบบเนื่องศาสนาทางศาสนาแจลคือศาสนาเชนนั่นนะไหนศาสนามูติคือศาสนาเนาะทางเนาะทางอเมริกาอันนั้นศาสนาซิกกุมจังนั้นเมียนเมียนชราเคยอินเดียได้จุดปุบปาลกุมจังจุดปุบปาลแล้วก็นักเป็นไปจุดปาลแล้วนั้นศาสนาซิกไอ้พวกบ่อนเป็นไปกุมจังสอบไปตุกนะอ๋อปกรณ์ชราน่ะจังประกาศนำจ่ายเงินยงสาวตัวสาวรอสไลด์พร้อมนะกรมอาลในมอนดังเจอเตอร์น่านะพอต่อตามด้านชมวยดังลูกครูบันเตียดได้ยังจะใจไปเนี่ยอย่างปีน่ะศาสนาในประเทศเดียน่ะหายังดังบานดังเรื่องราวคลาคลาในประเทศเดียหายใครมาก็ยังดังสังกัดเราปกติศาสนาแล้วนี่ยังบานดังปีศาสนาโดยชราในประเทศเดียโดยลูกครูบันเลือกมองจังท่าตัวอย่างพิพโลกคือเมียนแต่ศาสนาปีเด้แต่มันการจังปีประเทศเดียปัจจัยก็เมียนประวัติในการจบแบบวันคลาดได้ปัจจัยศาสนาดอกเตยเตี้ยดอกฉันนั่นคือการจังปีประเทศเดียนั่งให้จังให้จุ่มน้อยคลายจุ่มน้อยจะพิเศษน่ารบจนเชียนเดียนั่งแต่แบบคลายเข้าปีจนเชียนดอกเตยนั่งน่าประเทศดอกเตยนั่งยางโดยมันได้คลาดจังให้ยังบรรทออตามด้านในขนมเกย์ซัมตเนียนั่งเต้ายังประกาศจีบานดังคลาคลาของปีประเทศเดียบตุกไว้ที่ยังมันบานอาจจะดอลติโนหายจีบแซ่บองปอนจีบรอดมาเยิ้งเหยียดโยมน่ะคือกวาดสมบัตินะน่ะตายจะจำนายเปย์เบลีย์ก็โดยจิตภาพิการตัวล้วนนั่งน่ะเชียวสมบทย้อนห้องน่ะช่วยจัดการประเทศเดียดับใบน่ะเตยจังดังจังลือโดยลูกครูบันดับมันเลิกมากปัจจัยไว้ได้จากการจังดังจังลือนั่นคือจังดังแต่ประพุทธศาสนาเต้ปัจจัยไล่เป็นแต่ตอนที่นกสับแต่เคยมีศาสนาจีจานนะจีบเซตโดยจะเคยศาสนาเชนหรือก็ยังหาทางศาสนาใจเลยจะดำยังศึกษาเรียนโซดในขนมปังโซดในขนมปังไตรเบตอยังมันดำประวัติเรื่องราวของศาสนาใจนั่งจานได้นับรวมประสมาสามพุทธกับองค์บาลเมียนกาบุปปะตเทระบอปู่อาจารย์นั่งก่อจราบให้เมียนกาบุปปะตเทระบอปรุมันทางศาสนาเพียมนั่งก่อจราบผ่องแดนไอ้ใบหยิบโยมจังดังใช่ไหมในครองนกก็เมียนสุดใดมาอย่างพุทธศาสนาในครองกัมพีปตรัยใบดอกในทางประโซดนะคือดอยจราบในทางประโซดนั่งคือบองบาลบุปปะตเทในมันแมนเมียนในทางบองจังชนะย่อชนะเกย์อย่างนาเต้ปนเต้จิตตุเตยขนมตัดเทได้เข้าประสมาสัมปตัยแต่ยอดตัดเทได้เติร์กนะคือสามารถตัดเทมาบำบัดในอาเมชาตัดเทในขนมนุ่งจังให้บริษัทยืนยันโยมปานศึกษาเรียนสูตรปีปตรัยใบดอกพ้องให้ตัวดอลปฏิหินเดียนั้นประกอบเจ็บบานเคยทำไว้แต่งลายถึงพวงในปองบานสันได้ตกกาลปีเชียงปีปอนชนะมนุษย์น่ะคือเมียนพอตางเมียนตักตางเมียนบันซอลตุกระหดมาดอลปัจจุบันเหลือตักในอินเดียนั้นเป็นปกติแมนนั่นจึงให้สมารถเนียนิมนต์ประกาศนามจ่าเหยียดโยมนับบรรทออยู่มวยนังหลุดรูบันตัดนับบรรทออเทียดแบบปอนอยู่มวยนังศาสนาในการเรียบรอบศาสนาขณะจึงสมารถเนียนิมนต์หลุดรูน่ะเฮศาสนาแจ้งเทียดตุนจานะเน็กซ์ศาสนาเมียนปีศาสนาเตียดศาสนาดูสระก็เมียนได้ผมจะเข้าทันเนี่ยบาบานะอันเนี่ยบาบานะนาคบาบานะอันนั้นสระได้ผมจะนาคบาบาคือเนี่ยปฏิบัติต่อภาษาผมจะนะนะเราตามใครตะเกียใครไอ้นั่นตามเตรียมตรงเกียร์เมียนชานผมจะโดยจันมอปีนั่งดอกใครดาวขึ้นตัวปฏิบัติก่อนเราเออนมให้มาเปลี่ยนผมจะนะนะนั่งทางนมให้เปลี่ยนชานะเราเปิดแค่ตะเกียบบางเกยโจลมอเปลี่ยนอาศัยเกยปีตะเกียบมอเปลี่ยนอาศัยนะตามหมดตึงหมดทะเลนะจราบคุณจานะอย่างโดยสมัยพุทธกาลเลยนะเราแค่ตะ
แค่ดาวไอ้เติมพนมให้มันเปลี่ยนนะฮะเติมพนมให้เปลี่ยนนะแต่ละหันจะดาวนั้นแต่เป็นแค่ได้เจาะใจปีพนมให้มันเปลี่ยนมาปฏิบัติพรนั่นหนึ่งสารนาฏอันจังตะบอกเซ็งเซ็งกุญแจนะดังจังปัญจับที่กับบานเติมปฏิบัติพรนั่นก็เลยมันจบเปรียบเทียมจ้าแบบเปรียบเทียมจ้าก็แสดงพรนั่นสารนาฏนั้นบานปัญจับที่กับบานตราดังพรดอยพรบอกว่าแสดงอะไรนั่นคือทำจักรตะวันนักโสดจะดาวจังกุญแจนะก็คือเราเมียนหัดการจังจังเมียนโดยเมียนเราลงลงจังเราหดเราปัจจุบันจังก็เราเมียนคุณจานะโดยเฉพาะสายตัดตันดังต่อยังก็เราแต่เมียนตั้งแต่สมัยพุทธกาลเราหดเราแล้วนั้นก็เราแต่เมียนจังคุณจานะเราแต่เมียนยานนั้นวัดของบุญต้องออมเมียนประเทศถัดต้องออมนะคางประเทศคางด้วยคางเกียรติแดนพานึกเพราะตันดังสายได้คุณจานะแต่โดยเกียรติชราเนี่ยแต่ตัวศาสนาฮินดูคุณจานะการสัตว์สมัยดูนะออยสไลต์ตอนนั้นดังปรับโดยสมัยพุทธกาลอย่างใดคุณจันนะอย่างออยจะคลายๆเกจรานันดีคลายนะคุณจันกับเป็นเธอจึงก็อ่อนสไลต์ตอนนั้นปรับยังน่าทารอไม่ยากคือออยสังคมนั้นออยปรับตอนนั้นตั้งจัดคุณจะตั้งจัดโรซีตั้งจัดเรียนโซนนะตั้งจัดเรียนความเรียนแบบมันเรียนนะเมียนนาตอนนั้นดังเมียนใส่นาสะอาดมันใส่นาเดเมียนลุยชานชานตอนดังคุณจันนะนะยังเด้อโดยเพราะคำตั้งจัดเรียนคุณจันบอลตั้งจัดเรียนวิ่งบานเดียนหน้าเด็กเมาตะโกนเตียบไปเฉยๆคุณจันนะบอลในนาตั้งจัดเรียนบานลุยแค่ไอจานโดยมาแค่ปีไปคนดอลลาร์สัตว์ตะโกนติดพวกให้ใส่สะอาดซอหมดดังไอจังมันลุยจานเนี่ยนะไอจังเนี่ยน้องจันลุยเตียบโดยเพราะเรียนคุณจันโดยสก์มายังสก์ไทยสก์ไอเซ็นนั่นนะใช่ไหมจังก็มันใบจะซีพักไงบางเงี้ยซีไอ้กับบาซีพักไอ้ไม่ใบเทอร์การ์ดไอ้กับบาเงินลุยมันไอ้แม่เอาผมนั่งแม่เอาจนมันดังแล้วก็ตัดจันโดซีตามเงินตามบาเนี่ยนะแต่เบี้ยมันจะเยอะขุนจันนะรอมวยนักคำตั้งจัดเตียนขุนจันนะขณะเรียนนึงผู้ที่หาตามรอยเพียรอยนึงยังตั้งจัดประมาณแต่แซ่ซับหรือหาซับเพียรอยหรือฮอกซับเพียรอยอัจฉริยะนะแต่เบี้ยตั้งจัดรอยเพียรอยขุนจันนะใช่ไหมนะตั้งจัดเงินเตียนหรือเจียมรอยเพียรอยเตียดนะนะเจ้าบางทีความโลกาเงียทุกบานะโดยแต่มันเมินเนี่ยคือตัวแต่มันเนี่ยหรือตัวละปีเนี่ยยังคุณจานะแต่เจ้าตัวละคอมกบพูดนมมันเมินปีเมินเนี่ยมันบานโลกาเงียทุกบานะโลกาเงียทุกบานเจ้าจะเมียนนะเก็บสังกัดคือสังคมเจ้านะบางทีเนี่ยแค่มวยกินปากแก่บางทีคุณจานะดีนะคุณจานะอุติฮอดัดเถือการเอาคณะยอลฐานเอาสะดอดไปชวนกินเบียดเถือการเอาสะดอดไปจราหน้าขุนจันนะนาทบประเด็นเมื่อถ้าขนองพรมพุนนาสาขุนจันพรมพุนนาสาได้เติบกายขนองกายนักนองอ่ะกายกันนะกายเกียร์เตอทานประจันทานเกียร์นะนะให้ขนองไปพบโลกตั้งอ่อนนึงประเด็นชวนกินเบียดเถือการเอาอะไรนึงสามสับเพียโดยบาดหายขุนจันนะในการทำมีซาเนี่ยนะทำเซฟโปรแกรมเซฟเซ็งสามสับเพียโดยบัตรไอ้ไว้ทุกออยสเปซสำหรับบอลเตมันจะเจ็ดสับเพียโดยเป็นมาพิภพโลประมาณยังปีโดยบัตรเตนะนะเป็นเดียโยสามสับเพียโดยบัตรไอ้กลุ่มจังในเจ็ดสับเพียโดยนะตั้งดาวเนี่ยโยแต่สำหรับจนจิตโยรักแม่โยรักแม่เมียนนาโจรคือการนังบานกลุ่มฉันในเมียนนาบานสมเนียโยมเมียนนาสัตว์ดัดช่วยกลับว่ามันเมียนมดนักเกียรติเถื่อการนาซานั้นเมียนทำไมยังโจมการนั่งแอร์กุญแจแต่ดังบ้านล้อเกินเดียสามสับเพียร้อยเถื่อการนั่งกุญแจแค่ไหนยังตัวแต่ประกาศตัวแต่คอมกับปุ๊บประกาศด้วยตะเนียแต่ก็คอมกุญแจสักสักสักพอร์เมียนสามมณโจโดยจีเมียนน่ะโกนทำไมยังเถื่อการนั่งได้ขนาดให้มาจำนวนเจ็ดขยมกันนะบานดังท่านักเมียนและขณะจีโรงจะเถนาโรงจะโดยเจ็ดในข่าวอาสำหรับผู้ตึกกันในสเปนนั้นนะข่าวอาสำหรับเสียเปียนั้นคือโรงจะในเกมผลัดนั้นโดยเจียเกมผลัดอยู่ไงอยู่ใครได้ถมรอมแต่บานนายจะปราบวันขนมนกเมียนบองโอนทำไมยังก่อติดทวีการในขนมนั้นได้นั่นโรงจะในข่าวอาเอ๊ะกันนะนะจังเตยจำนายไปเรียนอยู่จังการปีปอร์เมียนด้วยจีชนามเตยหรือก็ชนามเตยมุ้ยด้วยจีเมียนจบสายของปีโกนขมายเยิ้งในบ้านเพื่อการในปีนั้นได้ขนาดยังเมียนมดนะเป็นเลยยังเมียนได้องการนาซานังนะให้ไปให้จำเหมือนเชื่อมันได้ขนาด
มุ้ยแต่มาปนังคือจีจอมนวัดกพิเศษนะกันนะไอ้โกนขมายนั่งไปให้จีมันแมนจีโกนขมายได้กับเนื้อสระขมายแต่เตี้ยนะคือจีโกนขมายได้กับเนื้อสารอเมริกาแต่เมียนอุกมาได้ได้มาปีประเทศเยอะกันนะก็น่าเตียนะจังประตอสมูประตอเตี้ยคุณจังน่ากันนะจังยังโจลตอนประเทศอินเดียเตี้ยยังเคยทามีเรื่องราวคล้ายคล้ายจิจารันแต่ยังมันเคยให้ก็มันคล้ายจะสำหรับยังจีบองโอนจีบรอดขมายเต้ไปพบโลกก็ตัวอารามทับคล้ายเจนปินเดียดังทองได้จีบเซ็ตรอดไงยังมันเคยให้ตามประปอนโซเชียลมีเดียไอจะดำต้องไปคลาสก็เคยเนบัวอาจารย์นั่งเวียดดูเชื่อมันเมียนไออัดกับบางจานเตี้ยเต้สอบไงพิมพ์มดยังลืมแต่เกณฑ์ในใจนักครูนะน่ะแต่เรื่องนี้ยังอาจจะบางเคยในจานให้ให้ไปยังจำตั้งโจแต่ยูทูบไว้แต่ชั่วอาจารย์นั่งเจนมากเคยให้นักบุญนั่งน่ะให้มาจำนวนเตี้ยน้องก็เคยเมียนนักคลาสก็กรุบกระดาวเตอร์นักคลาสเตอร์ก็กรุบกูเตอร์นักคลาสก็กรุบกูนักกราบตึงได้ให้ออยกูน่ะรอดจวนในนักคลาสนั่งก็พักตึกนมกูน่ะจังคือแสดงใจปิ่นเดียมองต่อกันนะเมื่อเติร์ดดูจิจารนะจังศาสนาโดยจารนั่งคือยังละลางตกสำหรับบองโอนประจิตเชียดเดียจ้อยังเงียบมาข้างบุคคลศาสนาได้ยังเจียกไม้นะให้จิตวิเศษไปจับบอลยังมานั่งกับปงศักดิ์ศาเรียนโซนนะสบายย่อลงปีนาตรีสดายจิเมเรียนระบบพระสมาสามปุตนั่งไทยยังแบบจิตยังสอบสายตลอดปัจเจียปุตตบริษัทไม่ยังบานคอมประปรังปรายศึกษาเรียนโซนนาเมียนสตอลสมาธิปัญญาอาจิโกลิจดามนั่งไอใจอย่างไรเนี่ยเต้ดับพยาบาลสิกระได้ซอกสิกระได้จำรานแล้วยังเงี้ยมาคางของพุทธศาสนายังเป็นแปะปอนตรังจำรานนี่ครูบันดาลในขนมมาปฏิหินเดียนนั่งบางยังสำหรับขยมกระดาษกระโดดเชียประกาศนามาจากดอตเตอร์คือเปิดประกาศนะคือปานตั้งทางในขนมปฏิหินเดียมแมนพุทธศาสนาเชียศาสนาได้การมุ่งดับโบเกตินะแมนแตนเตอร์นั่งปรุงมันศาสนาบานการมุ่งนั่งอยู่หายโจบะกล่าวปีปรุงมันศาสนาในสำหรับจนชิดเดียนั่งแต่มาต้องตาเมียนศาสนาเอาไว้ได้จิตศาสนาดำกับน้ำปีตะโบมาตามได้หลุดรูบางดังตาตาเมียนเตอร์หรือก็ใจมาเมียนปรุงมันศาสนานั่งแต่มาต้องหรืออย่างไรกันนะเมียนกุญแจศาสนาโดยโบเตียกรอบขมอยไอ้ปุ่มเปียบาราไอ้เจ้ากุญแจนะกับศาสนาจามเจนมอตั้งแต่สมัยมนุษย์กาลมันอยู่ประมาณได้ประมาณกันไหนถ้าสมัยอารยันเด็กเจนมอปีจึงนมไฮโมเปียนนะมอปีคางตึกคางกาลนะจึงทำให้มอเปียนจูนมอบันจับดามตั้งคนไอเจียอารยะอารยันนะบันวอยมออารยกะเด้อบันตั้งคนเกียสได้ไอตั้งคนไอเยสได้บันจับดามปราปิศาสได้ในภาษาเซนเอ็งจังนะนะเอ็งจังบันตั้งคนเกียตะโกนเตรียมตะโกนเอ็งจังคุณจานานะจับนั่งในเนี่ยจับดามอนะจังบันจับดามคนเกียเตียวรูปแบบเซนตั้งคนในศาสนาไอศาสนาเตรียมเอ็งจังคุณจานะจังมันไปกลายเป็นน้องเตี้ยบันศาสนาแจลกุญแจศาสนาแจลนั่งมุนพุทธศาสนามาไปตามชนามกุญแจอับยุบมาขนาดโดยศาสนาดูนัสทูลรุ่งนะตัวดอกทูลรุ่งไปแล้วเธอออยกาปฏิบัติเวรรุ่งเชยทูเชยไปแต่ตระหนักกรรมคุณพลังไปบาศาสนาแจลมันเจงหมดแต่บาสราสมองกุญแจเงินตายเงินเมียนสปอร์ตเมียนไอ้ก็เมียนตรกสมบัติดาสราแต่โมยอย่างนั้นดอนจังปิบะดอนจังปิมโนปิบะเพื่อตามไปบอกพุทธศาสนามาเคยตามพิจารณาพลอมมาเทียบบอกพุทธศาสนาปัญญาดอนมอบบันคืออ้อยเจียจะได้แทรกกระดาษดาและเกี่ยมมาชิมีประเด็นเตียงนี่คนจานะดอนจังมันเมียนสมัยนั้นวันสังสไลต์ตั้งไอ้หลังการพุทธศาสนาชรานั้นใบชราสมเดียนนะดอนจังให้บันคืออ้อยศาสนาเซย์มันอ๋อเกียรติการะบรรจับดาวเพื่อเกียรติเราตามคุณเกียรติเราพุทธศาสนาเยิ้มถึงจังการเกียรติสิกได้ดาวมองจังถึงจังก็จำนวนพระพุทธศาสนาได้บัตามาลูกครูในมณฑลตีนุกตัวต่างปีจำนวนจับดาวในพระพุทธศาสนาเราหดมาดอลไปจุบันตาในน้ำในประเทศเดียดในแต่ละซาพระพุทธศาสนาบางกรงวังดอลไปจุบันครับ
นอกกองวังนอนอกคางเนปาลก็โอเคกุญแจคางเนปาลก็เมียนใต้แต่ก็เมียนวันมันไอจ่าโบราณนะแต่ปัจจุบันนั่นแต่กระทรวงเลยจำร้านคางรัฐรัฐนักปูคางนักปูรัฐมาราสตะกุญแจมาราสตะตัวนี้เอาเนี่ยกระปูนั่งครามกุญแจรถนั่งครามเงินพุทธศาสนาครามเงินวัดเงินวารามไว้พุทธศาสนาเราก็เลยนั่งเรื่องมอมกุญแจเรื่องมอมมอมเทียนอะไรนั่นเตยนั้นเนี่ยโดยทราบแต่สมัยมวยนั้นมอมพิมราอเมริกาเนี่ยกิจอินเดียกิจปักทางไปตะบันมอมเกียรติจนเรียประมาณปีมาเคยประเมินเนี่ยเคยประเมินเนี่ยเราวัดการพุทธศาสนาโดยฐานพุทธเมียมกะนั่นนะการพุทธเมียมกะมันเกิดอ๋อเราหนึ่งมหาราชเราหนึ่งเนี่ยกระปูนะนะนะบางอย่างมันเรานั่งอเมริกาหรือพิมราอเมริกานะฮะไปโดยเกียรติเตวดามวยฮะไปโดยเกียรติประพุทธมวยแดนประจำจุดเกียรติดีคุณจันทร์โดยสาธกวัดยมุนตุมโบมอ๋อได้เคยอ่อยศาสนาเกิดในเดียมดาวเทียดคุณจันทร์นั่นคือพิมราอเมริกานะอเมริกาเนี่ยเนี่ยเนี่ยได้เซรัฐธรรมนูญบางเดียร์โคตรปัจจุบันนะนะนะคือกวาดจังหวัดกวาดเกี่ยวกับเรื่องการพุทธศาสนาประกอบครับนะมันรูปพุทธให้มันรูปกวาดมวยนันนังแดดคุณจันทร์สิรัตน์นันนังแดดนะเป็นกวาดนึงเลยสำคัญแต่คือออยพุทธศาสนาเราเราเดียมเราเปียโคตรเราเรานังคือบางประมาณแซ่สุดเรียนเนี่ยโดยประมาณคุณจันทร์นะแซ่สุดเรียนเนี่ยจะทำเชียงสกมาเยอะคุณจันทร์เงินได้จะทำเชียงนาติดเรียนนั่งไอ้เกิดปต่อตัวเตียนถ้าอาจารย์จังนั่งนั่นนะตัวใบจะเตียนเนี่ยปาลนั่งการศาสนาฮินดูอย่างเชื่อเชื่อนั่นนะแต่เกอไอ้ชาวเชียงเมืองประวัติตามประไทยปาลกระทาในการพุทธศาสนาตามมาเพียรโดยแต่ไอ้เนี่ยเอ็นจีโอนั่นเนี่ยกราสเนี่ยกราวรัฐไทยปาลกีประเทศเมืองตามเราแซ่สับเพียรโดยนะการพุทธศาสนาคุณจันทร์ได้นั่นนะทางในปาลนะไอ้ทางอินเดียนั่งเกิดบสันศึกษาบาเมนเตนแล้วก็ชราเนี่ยผมจะเมนเตนนะเกี่ยวกับปัจจุบันเนี่ยมอคล้อยๆเนาะนึกแต่ชราแล้วหายไปแต่ชราแล้วโดยสารเด็กคำไทยเนี่ยเกิดตัวประกาศศาสนาในอินเดียเนี่ยก็นอนเมนเดียเนี่ยตะบัวผมจะบัวโคตรดอกไทยปางเดียเพย์ผมจะเพย์เพย์ถ้าไอ้ทุกศาสนาบอกเกอบัตรตัวไงคล้อยโดยสารเด็กพุทธศาสนาเนี่ยชราเฮ้ยเกิดเพย์อย่างเมียนแบบเมียนวิธีสบกีบาลัวคุณจันนั่นประกวดบกีบาลัวนั่นนะไอตีปีเกิดมอสไรลังกามอปีพุ่มเมียคุณจันนั่นจงเกียรติมอปูจราคุณจันไม่ไม่นั่นไอตัวเรียนนอไทยไอบูรุเรียนนอเดียข้ามเรียนนอไทยตัวเรียนนอไทยด้วยไอศึกษาเกี่ยวกับเกี่ยวกับไปในไทยบาลัวการฟังคงเกี่ยวกับไอเซย์ไอเติร์นเดียวิ่งเติร์นเดียด้วยประกอบสร้างวัดออยเดียโยกเตี้ยปีไทยด้วยออยเดียไอ้ก่อสร้างติดได้ถือวัดให้อ้อยอังนั้นตกดักนอมในวัดนั้นนะดังจังเนี่ยยงเคยสถิตเรียกคลาเกิดมดการพุทธศาสนาตึกแต่ชานล้างจะเกินจังนะศาสนาบอกเก็บเงินจะไม่ซอยคืออัดช่วยคือไอ้ประมาณเป็นศาสนาได้เกินแต่พุทธศาสนาอ๋อคือช่วยช่วยเกียรติชนอ้อยมบูบานเดียมแจ้งดังช่วยบานเงินการศึกษาด้วยบานบัดพวกการศึกษาแต่คืออาหารอุปกรณ์ศึกษาต่อคุณจ๋านะนะอ้อยวัดสนามเราจังเกี่ยววัดมาเยอะตรงนั้นมันนั้นเราเนี่ยดูลีนั้นยันพวกศาสนาซิกมอนเราชานคุณจ๋าบุญกรรมเนี่ยอย่างนั้นนะเราเนี่ยมันวัดเกิดดาวไอ้บอมยันทารุกาประกอบกิบัวบัวเรื่องเราวัดนั่งเตียนนะคุณจ๋าเราดูทางเอกดันข้างนามวยนะไอ้มาการศึกษาเราศึกษาบางเราเกี่ยวกับเราดำเนินมันนับเพชรคุณคุณจันนะตัวใบสักตัวเล็กเกย์ดับนอมตูซาบอกเกย์จะพุทธศาสนาได้คุณจันนะบอกเกย์นกบุกเกย์ตะกอสามวัดดับแรงเซนเซนเดสักคนนับบอกเกย์นะตะกอสามวัดเซนเซนครับคุณจันเรานั้นเราโคตรดับเกย์จนอินเดียเจาะกระแสถ้าเพิ่งจังมันอ่อสำหรับศาสนาบอกเกย์นะคุณจันนะติดเคยแดนนะเกย์แซ่ไทยตัวไทยตัวไอ้บ้านเราบอกเกย์คุณจันนะยังติดตัวเราแต่มันไปด้วยอย่างศาสนาแต่จำคุณจันเอาไว้เด็กซอยคือเอาไว้เด็กซอยแต่เก็บตัวใจเอาไว้เด็กบกแก่แต่หลังหลอกตะมุกบานโดยดำเชื่อได้คุณจันและดำเชื่อนั้นอ่อนๆนะครับ
ดับเชื้อนานเดือดร้อนลบไปเลยดับดูม้านะทางเราต้องงอบแต่ดับเชื้อแดดเลยแจกรุดรวบทอมนางทอมลางนะนะนั่นคือเจนก็ลูกครูบันดาปะปอนจมวยนั่งพระพุทธศาสนาเยิ้งตาลูกครูมีกราวปีได้ยังดังตามระยะการศึกษาตามกับปีพุทธศาสนาเอฟซีเซียในเวชเรื่องในการประสมาสัมพุทธองค์กรปฐมมีหนึ่งคนแรกกราวปีสมัยกราวกราวมาเตียดเราหดมาดอลเป็นปัจจุบันนั่งตาวิมีนกาบัดบังให้หนังกาการลาวินนั่งวิมีนต่ำหนักกาวนั่งยังหรือเบียบไปคลั่งในขนมประเทศเดียนั่งกันนะนายจะไปการลาวมาวิ่งกุมจานจากดามการลาวมาวิ่งแบบคนมุขศาสนากันนะน่ะอเมริกาใต้กุมจานะประวัติอเมริกาเดี๋ยวนี้แต่น้อมออกจากดามพุทธศาสนาการลาวเนินดีสมัยกลอยนะนั่นมาปอนผมโดยห้าผมมวยได้ประมาณคุณจังก็ได้ผมโดยห้าผมมวยได้ประมาณนั้นนะคือสักได้คุณจังอเมริกานั้นก็มอเจตโกลตะโกลจันเดียร์โกลเทียบเป็นเกมพอดโดยซาแต่ตะโกลเซิงตะโกลเซิงเนียนมาตะโกลเซิงวันนักเซิงเนียมาดิบกายมือเนียนนะหลังจากคนมอเจตนาอ่อนผมพอดกิจจนผมพอดวันนักเน้นคุณจังแล้วก็ตัวเรียนที่คุณเองนะตัวเรียนแล้วก็เรียนจมูกคุณจ๋าติดใจดังเช่นก็สลายการศึกษาก็เรียนตามบังอุ้ยสมือครูเรียนตามบังอุ้ยนะดังเช่นเคยครูเคยจังข้อจัดดังเช่นข้อจัดเรียนประกาศแต่ตัวเองก็สมดูชั่วโมงไปดักชั่วโมงตะโกนบอกครูนะว่าอเมริกาตัวบอกก่อนตัวบอกครูนะดังเช่นดับบานเรียนประกาศบันเรียนจับท้ายบันเตรียมปฏิกราเรียนนักอังเลสมัยนั้นอังเลกระโปรงคุณจันบันเรียนนักอังเลเราเรียนอังเลทางฉบับนะคุณจันจับบันเด็กในอังเลทางฉบับนะตอนจังสมัยนั้นมาวิ่งกับอังเลกับสมัยอังเลใจปีนเดียนะปีนเดียเรื่องของบ้านบ้านบันออยเซฉบับกดเพื่อเกี่ยวกับเทียนตุลาการประจำตึกใดเดียคุณจันนะนะตอนจังเต้ากดน่าแต่ที่อัดตัวสควอลกวาดทาเกียเกียจนเจ็ดแต่ในครัวเนี่ยนะกวาดจำนวนจันเดียวจันจำนวนวันนักเทียบกันนะตอนจันนักกวาดทาเกิดกวาดเกิดจับดามศึกษาศาสนาซีมซีครองอินเดียถึงจะศาสนาแก่ศาสนาไอซีมซีนั้นดอกกวาดกึศจอกกึศลามกวาดนอปฏิกากวาดเมียนขางมโนไอขางสิทธิมโนกุญจันชูมันไรนั่นนะสติมโนนั้นกดใจอย่างเคลียร์เคลียร์อย่างบาลวะนั้นดังจังกดเพียบเทียดถาศาสนาไว้แต่เมียนออได้สติมโนบาลเนี่ยศึกษาดึงอ้อมเนี่ยเมียนพุทธศาสนาเนี่ยแต่เลยมวยเลยเก่งนะดังจังบานอัดจีจวนเคลียร์อย่างนะคุณจานะเพราะถ้าตัวใบยศสมัยพุทธก็ได้ตัวใบยศภาษามาบูนั่นก็เมียนวันนักนามวยแต่วันนักพวกวันนักเตรียมเนี่ยนะฐานะบูมุนคือออนเนกรอยก็รบกุนสุเปียนะนะออนเนกรอยมันก็รบเนี่ยบุกมุนเนี่ยตามคณะอวสอคอนเตอวสอเนี่ยคุณจานะคณะเตียนคณะปวดนะดังจังดังศึกษาจังเตอร์บันควัดสัตย์เทียจีรชาพุทธศาสนาบันนอมจนเกียรติเดียนเนี่ยวันนักเตี้ยเตี้ยวันนักอ่อนอ่อนนะถ้าวันนักกาวันนักนั้นภาษาดีอักอิลิทศาสนาอิลิทนำพุอิลิทนี่ก็วันนักอ่อนนะโจลมอตัวเจ็บปุตตมีมกะมุนเกบอ้อโดยดมอนโลกปีประเทศไทยปีประเทศสระลังตาปีเตคุมีอ้อโตโสพัวคุณจังปุตเทียงสระนังชามิเอตนั้นเนี่ยประตูนะนะนะให้นั่งมาชั่งกันเพิ่มดองคุณจังเพื่อลดดอลลาร์นั้นชั่งเพิ่มดองชั่งเพิ่มดองเพื่อดึงลึกดอลไทยนั้นคุณจังคณะสมกับได้กำลังลงรุมดัดจังมีในทางกลายเป็นเด็กวัดจับดามสักสามปีศาสนาให้ก่อนน้อมประสังปีบรรดาบทเตะดอเตโจเตนั้นมีในทางเลือดตะได้เดียนั้นพระพุทธศาสนาบานสาบโซนแต่ให้เป็นนู่นคืออัดเมียนเตะหรือก็อย่างนั้นกันนะสาบโซนอ๋อฮะตั้งแต่จามโจมอจามโจมอบานอยู่มานักชามาควนชามาควนมาควนมาร้อยผมจะมาควนตั้งแต่จามโจมอนั้นโดนชามาควนตามมาปนปมวยโดยนะมาปนปมโดยนั้นขอให้ตุกุศลเกิดเมื่อดาวิฮีไอซีเทียเมนนาไทยราซามงปุ่มปีไปโดยชนะปมตามโดยชนะนะคือธนาอัดได้ครบสังกัดอ้อยคุณจานะคุณการเกณฑ์ได้ยุได้ยุไ
cái ỏi nhá chẳng là hốt đó ông lên một cốt phong quýnh bán ở xe mai mà còn cũng bay đôi đôi mà nó để ông đi chập đà mà chị đồ cũng nọc cũng chẳng là đòi cũng nọc một cái ỏi khám để nè bộ đàn vị tù nó nè mê khám bộ đàn vị tù chung Alexander Cunningham nữa nè nè bộ thiên khám bộ đàn vị tù bằng xa kia đô xe xe nô thời tuần gần nát rồi sao kia đâu khởi chất bây chạy chạy bạc bây sao kia tôi nọc ta tức mình chẳng bàn đâm đặt lại tức sát na chẳng đây ở đây cũng thấy quốc quốc thôi cái nào làm bất rõ cũng nọc tê cái này tôi cũng nọc nè này là chị tớ khơi ô nó tiệt là chị tớ đã ô nó sẽ được cái thiệt đó chẳng bàn chấp đâm ở thiệt tình cao năng máu cũng chả nè cái này cái này còn một bài phát sắp đôi vào mà nữa nè tầm tìm bài đôi ha một con một bài đôi ha pram bọn đồng quân mới cao pram rồi ประมาณ có cơ quan điền đó nè trong năm đấy Alexander Cunningham đó nè mà đơn chấm bằng các bất phút xa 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 dương cua đã quân lô Alexander Cunningham đó nè cái pram đấy không đấy cũng chẳng để tham dự của nào bị tư đó nè đó chấm bằng quật khơi chấm bằng chấp đầm đầm là ô cái này quật đó chấp đầm ô cái này phút xa xa đó nè khơi tiệt cái gì nhớ nè chắc mình chặt đà cà phê cái này nó tụt bây giờ tụt cái gì nó sa được mahan nó sa mahan sa sanh du nó ta ta cai mahan nó để nó sa cái này nó đâu tôi chăn cũng chăn à còn để chạm với bài đó hỏi mahan tốt phương cái này mình bài bạc on lin nó cái này coi bạc pu rồi nè pu rồi nè để xem họ một coi khởi đầu ở đây bắt chụp ảnh cái đầu mình nữa tới bây giờ sam sa tới năm muốn tôi là bóng tuần miền luôn ạ bóng quật chúng mình lại nông tuần miền cái này muốn nông tới kia chuẩn nào quanh lại nâng nữa tận kia chuẩn vào nào cái này cục cái gì nữa lại trap đằng lại là tay xem xem tiếp bài tiếng bài gì ấy cũng cả sắp thế thì nó quanh ở đang chắc bạn chắc là mà tình đây là mò vinh đập bay ở chị mơ cũng chẳng chị mơ đó đời khang bất tế đoàn chấm bà bất tế bia kịch chấp đà mà thả bố ra sâu về cái sao khi mơ nó chị mơ đó đang ô lại nó cũng sát nà bạn khinh đứng ở đó bạn chấp đà mà và tìm ra mê ca bạn chấp đà mà ôi càng cũng sát nà phía đang mơ là hốt đoàn lần nữa được lúc mà quên nó cũng được hiện mà quên nó là chẳng à លោកគ្រូបណ្ឌិតស្របពេលជាមួយគ្នាដែលប្រទេសឥណ្ឌាបានបាត់បង់ពុទ្ធសាសនាទៅហើយការនឹងយើងអាចនិយាយថាប្រទេសឥណ្ឌាស្ថិតនៅក្រោមអាណានិគមរបស់ប្រទេសអង់គ្លេសហើយប្រទេសអង់គ្លេសហ្នឹងក៏បានអនុញ្ញាតឲ្យមានការរុករកនៅកំណត់ព្រះរាជាណាចក្រហ្នឹងតែបែរជាជួបនៅរូបសំណាក់ក៏ដូចជាគ្រឹះវត្តឬក៏គ្រឹះ ផ្ទះគ្រឹះឃ្លាំងអីផ្សេងៗណានៅលើទឹកដីឥណ្ឌាហ្នឹងអញ្ចឹងស្របពេលជាមួយគ្នាហ្នឹងមានន័យថាតាមបណ្ដាប្រទេសដទៃទៀតដែលមិនមែនជាប្រទេសឥណ្ឌាពុទ្ធសាសនាបានរីកសាយភាយហើយដូចជាកម្ពុជាយើងអីជាដើមឬក៏យ៉ាងណាកន្លែងហ្នឹងលោកគ្រូរីកសាយភាយមកហើយផ្សេងទៀតខ្មែរយើងតាំងតែស្មៃយូរហើយទុំយ៉ាងតាំងតែដូចពុទ្ធសាសនាបានប្រមាណ100ឆ្នាំហ្នឹងទុំយ៉ាងបានផ្សាយនៅឥណ្ឌាយូរហើយហ្ន
ชนามโดยประมาณปีโดยเจ็ดใบโดยชนามโดยประมาณนะนะสอบจับได้ตอนมาเป็นปีปฏิเดียนะนะโดยซาเดมอคามสวรรณภูมิเมียนโซนักเทระอุตระเทระมาฟังสวรรณภูมิภูมิเมียแม่ไทยเจดามคุณจานะนะมอนนะจังตามปีนังมอปันได้ดับพุทธศาสนาอาภิเดเมนแต่ปฏิเสธเซนังพุทธศาสนาเป็นอ๋อหายคุณจานโดยเก็บแซสไรลังกาคุณจานะนะตั้งแต่สมัยสมัยจามไอไวเตอร์ตาไตไอรถเตอร์สไรลังกาเนาะเมตากรถจิตเดียรถมอความภูมิเมียคุณจานะการอุปราชาลุมเมียนะนะเพียงการเจิมนะนาตะเพียงรวมกับเตาก่อสไลลังกาจังนะตาทำการไอ้เตาเจนตัวเองจังคุณจานะทำการเองเจิมดีเตาของเจนตัวเองจังนะนาเจิมบานจุงเวงอินเดียบานพุทธศาสนาจำดานสิ่งเอเกียวแซสไลลังกาภูมิเมียคุณจานะสไลลังกาภูมิเมียศาสนาที่จำดานไม่ได้ปัจจุบันนั้นนาเจิมบานในทาศาสนาคราวเดียนะจังบาลอินเดียออลีนนะนะ
มาดอลปัจจุบันตาอันนี้การได้เชื่อบรมันเนี่ยได้จับดามผมไม่ผมโมลคณีคณีอาการพระพุทธศาสนาลังเวียนตากวดนักเรียนชนมียุคมาดอลปัจจุบันหรือกวดบานสลับบัตรหายไปอย่างนั้นหรือเปล่าสลับบัตรอยู่ให้ผมจะแต่ดังนั้นสลับแทนนาชนำนาแต่มันอยู่น้องประมาณสลับได้ผมจะนะสลับมันอยู่ปีกวดแต่พุทธมรรคมันอยู่ประมาณนักนาสลับได้ชนำมาคนโดยประมาณ7 ซับหรือโดยมุ่นนั้นผมจะ6 ซับออกประมาณ6 เคียงผมจะจำตัวคนนะจังทดลองทดลองเตาได้จมันตอนงานมา100 ชั่วโมงไม่ตรมตรเตกันนะนะไม่ได้เตกันนะมาดอลดอลกดสลับไว้บันเมียนเกียนเกียนในปาร์มันเนี้ยตามมันเนี้ยชั่วโมงอนาคาริธรรมบาลนะแต่จังกดเตาเดียร์ชั่วโมงมาควนผมมาควนผมไปรอยโดยกระตาหายจนมาควนบบูนรอยหายผมจะนะกดเอาเตนเดียร์นะกดไฟกลมเดินเดียร์บังเคยจังบางกดจับดามโดยโจลน้องตุลาการดับใบเตียพุทธศาสนามาวิ่งสิทธิพุทธศาสนานั้นคงเดียร์ไอ้จวดบ่อนาคาริธรรมปาแล้วจวดบกดกมศได้ผมจันมาดังเดียร์นั้นน้องพุทธศาสนามามาช่วยในจมูกศาสนาดูเซ็งเซ็งเคยเกลี้ยกล่อมไอ้ด่าน้องวัดน้องตบน้องเอ๋ยนั้นช่วยในจับไอ้จับไอ้ใบโลกในมาสไลลังกาอย่างจับไอ้บกโลกเจนมกราวกดตบจับเกลี้ยไอ้เดินเจนอย่างเจนมันการเหตุการณ์ชราหน้าคุณจันทร์ปัจจุบันมหันต์น้องพุทธเยียนะคุณจันทร์นะพวกนี้สมองเวรโทษปัจจุบันปัจจุบันจับร้อยใจเมื่อซาแต่เนี่ยตายสำคัญสมัยนั้นคือมหาธรรมกันทีนะนะมหาธรรมกันทีบันเดินยุบบอลลุกเดินยุบบอลท่าตึกใดน้องอะไรพุทธเยียนะเดินสามบนโต๊ะจังบันเดินพุทธเยียมนะเมียนแปลได้จากเราอะไรตราดังนั้นเราควรเป็นภาษาจากนับพุทธเยียนึงเกียรติได้สำหรับพุทธศาสนาโดยสอบฉบับปุณจันทร์เนี่ยนาโยเซตต์เพื่อปริกรรมในบันไดโยเซตต์เท่ากับอะไรนั่นเพื่อปริกรรมเอ้ยนั้นเท่ากับเซตอะไรนั่นเพื่อโบกีเป็นเงียนซีซีนะคือจังข้อเป็นเงียนจังนะจังบัดเงียนบัดเงียนขนมเงียนปมนายเงียนขนมเงียนแซลอ้อยเนี่ยมันศาสนาดูบันอับเสาเทียนเรื่องนั้นคุณจ๋านะเราดูหมอบานเมียนในยอดดนตรีทีมบานเดียนั่นคือมหาราเนรูนะผู้บันกดบันศึกษาเชลชีศึกษาในวิติกราวพาอ้อยพองเนี่ยมันกดเหมือนประกันจบหนึ่งศาสนาครั้งบันอ้อยสิทธิศาสนาเซนเซมันกดกระจับดามอ้อยโดยเหมือนการพุทธศาสนาเต้แต่กดบริจการแบบผมเรียกทอพุทธตัวทอดบอกพุทธเยี่ยมจ้าแต่ปฏิบัติคุณจันทร์ก็ได้จังหวัดวัดออยตึกใดเซนเซนเดมันวัดนะออยปาเปียทุกโดยเธอบอกวัดจึงเวงให้ออยเพียบเนี่ยโบราณวิตูเตอสราวเคียวโรคุณจันทร์จนเกียนเดือนนะออยปีอเล็กซานเดอร์คนึงแฮมไฮนะคุณจันทร์นะออยโอไกลเซนเซนเนี่ยเกี่ยวกับแท้อะไรพุทธศาสนาเต็มประมาณอุดรพลายเหี้ยเกิดดาวเดมียนพุทธเยียไปเดินมาไซนาโพสินาราได้จิตกระเวซาลัยสาวไทยไอจดามคุณจันนะลุงที่นี่ไอจดามนะสลาเคลียดังดักไรนักจักรไลสมรสนิยธรรมสมาสามพุทธเกียรติใจนะอย่าติดไปอย่าวัดบอกอย่ารามบอกเดชสัมรามบอกจะพุทธศาสนาอย่างนะตอนจะให้มันนั่งเกิดนาพุทธศาสนาปีปอนตามโดยฉน้ำเหมือนปางก่อสร้างไอจราเนาะในยอดลำไส้ตีมวยบาลเดียนะนะในรูก่อสร้างชานรูก่อสร้างไพรดำไพรดำชะดำเชิดกุนดำไปโบกีศาสนาพุทธศาสนาพระเพียรดาวศาสนาอย่างนะพระปีดำเลยชนะไหมแต่ดาวเงียบดีมันก่อสร้างสุดบาลมวยนะพุทธยันตีนะนะนายกำนัดพุทธยันจักพุทธยันตีดักแม่เพียรยันต์ดังนั้นที่ยันต่อยันต่อนะกับพุทธยันตีแปลธากรรมนาถทนายกรรมนาถพุทธยมจานั้นนะทนายวิสาขาดูเกียร์หลังก่อสร้างอะไรนั้นทุกดูเกียร์ทุกเกียร์ที่สการะดูเกียร์นั้นนะก่อสร้างเอเวียดได้ท่อมอะไรนั้นเพื่อจะซึมจบานนะให้ก่อสร้างบัตรสันคุณเจงปีโกศินาราตามเนี่ยกับปูเจงโต
ลุมพินีกุญจให้เคยไพรมวยดำโดยเฉพาะไม้สักนั่งดำนั่งดำแดงพนมกุญจดำแดงพนมดำไม้สักวิ่งทางสามพันเพลินอ่อทมทมอ่อต่อสั่งประมาณดำในพุทธศาสนาก็ปีกรรมโดยชนะกุญจดำน้องเงินฮดเราหนึ่งนั้นทำเนี่ยกระปูตักสามพันเพลินกุญจประมาณได้ประมาณสักหนึ่งประมาณโดยเฮตาได้ทมได้ประมาณปอนเฮตาทมได้กันนะจ๊ะนะได้จากพุทธศาสนาแจกเดิมมอมปดาปดานั้นเราฮดเรานั้นเงินท่าในยุทธเทียนในทุกปดายนั้นการพุทธศาสนาแดงปัจจุบันกันนะกันนะจังประเทศเนี่ยทุกปดายปัจจุบันรอหลังไงนั้นการพุทธศาสนาได้หรือก็ฮินดูการพุทธศาสนาแดแต่พุทธศาสนาบอกเกณฑ์นั้นคือนันเดียนั้นเรื่องศาสนาอัพคันคนมานั้นคนจานะนันเดียนเคยไอ้ก็สเปียร์ถึงอ่ะจนเกณฑ์ดีอัดพัดกึศศาสนาอิสลามศาสนาคริสเตียนศาสนาพุทธศาสนาไอ้สำคัญถึงอ่ะนักหน้ามือจนเกณฑ์ดีออมอย่างนะคนจานะกันนะขยมกันนะจำนวนนั้นขยมกันนะคือเนี่ยบองโอนเพื่อประโยชน์ขมายเยอะนะในกราวประเทศก็มีนะจำนวนนั้นมาจำนวนได้ไอ้ขยมกระดามันท่าปฏิหน้าปฏิหน้าเทปันใต้ยินยงปัทลอปอนิมอนปัทซองตือโซทอสวัสดีปัทอไอ้นึกเตะให้เจดามจังเราไปยังตึกน้อยยังเคยเมียนศาสนาปีใบนั่นเลยกอดกอดดักนั่นเลยน่ากอดดักนั่นเลยจริงจังเตะกอดนั่นกอดเมียนดักตังรูปปดพองกอดดักตังรูปพระเยซูพองให้เราไปกอดเมียนไงสลไงอยู่ยุเตจิตเยซูหรือก็คริสต์ศาสนากอดบูชีไงสลนั่นได้ไงสลนั่นกอดโดยทางกฎดทุกหรือกฎทวายเตือนสการะไอเซนเซนสำหรับพุทธศาสนาไอกฎกฎทวายไงนั้นไงสั่งจมูกนี้นั้นตลอดปรุงแมงพองตลอดคริสเตียนนั่งพองนั่นต่อจังเต้าเวียโดยเจียมแต่นั่งเวียเต้าจมูกนี้ปีไปเป็นนั่งไงกันนะคณะทับสู้จังได้ทับสู้ถ้าไม่บันสู้มนุษย์ธรรมดาเนาะถ้าไม่บันกันนะโจเตวัดนั่งกับไฟกลมโจเตวกลายคริสเตียนไฟกลมโจเตวกลายพุทธกับไฟกลมโจเตวกลายเนี่ยกับบอลหรือกลายโคไอ้ภาษาเจ็ดใบวากเกกับไฟกลมให้ไว้ยังถ้างานของสเต็มนู่นอ๋อกระถางของสเต็มซาสนาอ๋อโอเคกระถางเย็นแข็งกุญแจถ้าใบเดียสัสตาจาได้บันเดียนสกอตเชลัยได้เธอทอมกุญแจพอเย็นเตมเบอร์โรดาสัสตาจามวยสเปลคือขนมต้มนะก็ดำเบียร์ก็เพียร์ไลน์มันไม่เกิดอะไรเนี่ยไอ้ประตูบูสันดับเนานะสันดับสปอร์ตดับสปอร์ตไอ้สันดับสันดับไอ้นะก็เพียร์ไลน์กันเนี่ยยังจำถูกอ่ะเด็กช่วยคนซาดนะโปรเฟสเซอร์บางยมนานะศาสตราจารย์นะเนี่ยประตูบูทนเชียงประตูนาเดียนะนั่นนั่นก็สปอร์ตไอ้ยังจำนั้นไอ้ครูเพจร้านเมียนสปอร์ตเตะตรงพุทธศาสนายังพอยนะดับบาลกุญแจนั่นคือใบหน้ากับนักแก้ตัวสุดอ่ะแล้วกูไม่บันโยสเปาพุทธอาแล้วกูอันเป็นพุทธศาสนาของถ้าฐานไอ้แม่บรรซูนจังถ้าพุทธเกี่ยมน้องอมวยบักเกมอ่านพุทธศาสนาชีวิตบักเกมไม่บันตลอดบางคือเทินจังคุณจังนะกินเยอะจังนะบางจังในเยอะโดยใครคือเชื่อจิตอันนี้อัดการพุทธศาสนาเต้แต่โยทอดบอกพุทธต่อปฏิบัติคุณจังนะให้คือพบโลกถ้าทางเดียถ้าอันเจงพบโลกไม่เติมยังพบโลกนี้คอนเจียงดีใช่ไหมนะคุณจันนอสกมาเยอะนี่คือแต่การพุทธศาสนาเม้นแต่สัลปรามเป็นครอบอดคุณจันบอกอินเดียวิ่งคุณจันสัลปานาเตียมเตียนเดียมวยนั่นนะคืออดสำหรับซ้อมมองคุณจันครูสาขาควรตะโกนเตรียมนะสำหรับสัตว์มวยก็อดซ้อมมองนะให้อดซีเตียโตนะสัตว์อดซีซ้อมอย่างเงี้ยตัวใบจีบโป่งนั่นนะโป่งเตียโป่งเอ๋ยนั่นนะตอนแบบบุญตามไทยบุญตามไทยอัดบานเติมเติมเซ็งเซ็งแล้วเติมรับเซ็งเซ็งอัดเมียนลดอาหารดีนั้นจังบานเฮียนยำโกงเต็มตัวคุณจันแต่กิโมบุญจะต้องมุ่งตึกเล่นตรงตรงเกียงห้อยน้ำมันแคร์บันเกิดออกบาปนั่งบุญนะตัวใบโป่งมุ้ยเกมมันจังยำมันอ่ะแต่กิยำบ้านกิยำตึกดอกโก้คุณจันตึกดอกโก้ยำครบตะเคียนนะสู้ดาวตึกดอกโก้เชียมด้วยตะเคียนนะจังโมบุญเชียมสัตว์ด้วยตะเคียนอ่ะนั่งเวียอันนี้เถอะบางพอมันอายมันสำลับโกงไอ้กรณีโยตดองอย่างนั้นนั่นค่ะปากบอลเลยปากบอลไต่กุญแจจังแต่บอกเรื่องปานาวิ่งคืออัดซ้อมเหมือนให้ซีไซต์อัดซีไซต์เกสเพิ่มอุติฮอกเพิ่มแล้วโดยยืง
nhắm một chà đại cùng chán á cái này cái này bơm nước nghe chân muốn được một chà đại cùng chán thì khơi chân muốn á cái này riêng khơi của sana của hamburger của KFC sạc miền lâu môn lâu ấy nữa cái uất cùng chán uất khơi chân cái uất nó cái này tiện thì tiện nó thì khơi chân tiện tôi tu lạt bán cùng chán khơi nhà cái mơ sạc cái mơ video sạc nữa cái khơi nhà si từng câu si ấy si buộc từng đuôi si từng câu ấy bỏ chuyện kiện và đang ấy cái càng sâu cái được cho mình bàn à lưu sầm lên nhà và to tê tê nào và hai chia bộ quan internet soi trên đó cái này cho đôi nơi trong tìm xa là bọn thì nó miền lộ xanh lộ ấy đại được thế có đôi chỉ hàng ngày xem được lục rùa bàn được mà tham biến thế AC plug mon được có sạch cô sạch chưa bây giờ đam nó mình miền tạ lộ đã lên tìm xa là bọn thì thế rồi có dạng nào đại được នៅក្នុងផ្សារធំធំមានកញ្ចាណាដោយព្រានសីមានប្រជាជនប្រមាណច្រើនលានគឺប្រមាណ10លានជាងកញ្ចាអ្នកខ្លះសិទ្ធិផងមានលោកអសាសិទ្ធិជនទូទៅអស់កញ្ចាក្នុងជាជនរបស់ក្នុងព្រានសីហ្នឹងណាច្រើនហើយមានលោក KFC 2កន្លែងកញ្ចាឥឡូវហ្នឹងកន្លែងទី3ហ្នឹងណាមានកន្លែងទី3 ហើយកញ្ចា KFC ណាមានប៉ុណ្ណឹងកញ្ចាណាមានគេធ្វើ McDonald's ไฮปิมอลฮะไฮปิมอลไฮปิมอลนะไฮปิมอลเนี่ยมีปีไปกันแรงกันจ้ะแต่เมียนก็เลยตกลงบอลอ้อยเมียนกันจ้ะแต่พวกนั้นเพื่อการศาสนาจามศาสนาอิสลามต่อปีฮินดูนะแต่บัดจนเจ็ดฮินดูเว้ยเมียนเชื่อว่าเราดูที่ปัจจุบันนั้นเมียนคุณจะลืมบ้านหรือนั้นนะการลืมหรือรู้ลืมรบันนั้นนะจะไปรอดนึง ពុទ្ធជាសាសនាហិណ្ឌូជំនឿចានសាសនាហិណ្ឌូដូចអញ្ចឹងទៅឡើងមកថ្មីថ្មីនឹងអោយនៅលោកមន្តទៅលោកនៅវាលស្រែអត់អោយលោកនៅក្នុងទីក្រុងជំនឿអោយទៅធ្វើតូមនៅវាលស្រែលក់ដល់យូរយូរបានគេបាត់កម្មបាត់អីបានមកលក់នៅទីក្រុងវិញអញ្ចឹងសាសនាហិណ្ឌូមិនបាច់ទេអត់ដឹងរឿងបាណាតិបាតនឹងគឺតឹងរឹងមកគេតែសម្លាប់អត់អីណាតែសម្លាប់នោះអត់អីទេតែសម្លាប់នោះប្រក់អីតែសម្លាប់សត្វអីអត់បានអញ្ចឹងវាខុសគ្នាអញ្
ีจุกุกก็ดักโกดีมันโกน้องฟองน้อยมันโกไปเลยอันเป็นจ่าผมจ่าก็โกนักน้องฟองฟองเอ๋ยฟองเอ๋ยนั่นมันโกนักน้องแบบแรงเซ็งเซ็งนะมันโกไปเนาะแต่สำหรับโกจุกุกวัดพระจุกุกนะจุกุกเอาจุกุกตีชั่งสำหรับโกจังเมียนแต่รู้สำหรับนุ่งฮัตเอ๋ยนะแต่จังนึงปานาติบาลนั้นยี่ตัวออยเกมเป็นประเทศนาลออยเอ็นบีเอได้ผมจ่าเป็นยามตะกแหล่ลองนะโดยเจียสับหนกขยมกันนะเคยเมียนกาโจฟอร์เมียนโดยเจียนประซังขมายยืงนอมโจลเติมเมียนขนายเมียนพลกเมียนไอเซนเซนตามยอนฮอนทั้งตะบานฝนลิระบบเดียนั้งกะตกฟองได้นะไอตอนนั้นเวียดบอลจังหวัดยังสัตว์เทียดในอินเดียนั้งหรือก็ยางนาอย่างไหนยืงเหมือนมันดังฉบับในตีนุฟองได้กันนะขนาดจับกิตังนะอันนั้นอันนั้นทายจุกไปบักทายบบโยขนายบโยบโยทุกทันใดต้องจบคุกมองมันเอาใจมองนะในการทายจุกไปก็จับโยตุกบ่มไปลองตลาดกาเอาบองประมาณดึกมาควนตลาดเคียงกุญแจนะแต่บัตรลองตลาดกาลงมองมาบัตรนะนะบัตรสันลองตลาดกาไอออยลุยมาวิ่งไอตาหันจังหรือไอลงนมเสาทุกจัดลงมองไอจับจบคุกเอาอย่างตลอดส่งเย็นมาใช่อันเดียดียดบานกุญแจกุญแจก็เกย์ควัดโยแจกชุดไปให้เกย์ออยยังบังลุยหมดจะมาควนเวลาแต่ผมออยยังรัตนานะกุญแจแต่เป็นนั้นเกย์เมื่อโตโดยมือเสือคืนลูกก็รถมาเวงนั่นนะเกย์กัดจอเรื่องนั่งจอแล้วจังเรื่องไอ้เซ็งเซ็งตั้งแต่นั้นน้องฟังเบียร์เรื่องชีวิตบอสสัตว์เอ้ยนั่นเรื่องแจกชุดไปจะไอ้บอยโยอ้อคอมโยเตอร์ซอกกุญแจนะแจกไปเก็บใส่ทุกตำไรเอาใช้เคยดังจับคุกหม้องทุกตำไรนั้นตันแตงตามหน้าสนใจขนาดขนาดจังตามาสนับเหระในการระบบครูมาเคยทาเนี่ยในการศาสนาฮินดูนั่งแปะก้อนจมูกนังปานาแต่บาดมวยนั่งคือเคยทาการบานชอบชวนหล่อแมนเทนหล่อหล่อวักหัดเจ็ดอ่อยเคยซัดโดยจึงเคยโอจาระคือคลังอ่ะครูอันนี้มีในทาเยอะวักหัดจัดบานหล่อแมนเทนนั่งหล่อหล่อถนัดยังเคยซัดหักไปโดยจึงเคยโอจาระคือมันทอมมาดาเต้นะให้นะโดยเฮาเตอร์สมัยแต่สด
ไอ้บะยัยตั้งพิภพโลกบัสนยังไอ้กอดจัดบานบอลกับรัตน์เนาะคือเจียเรื่องละออแมนแต่นะกันนะเรื่องอันนั้นจะเรื่องเปิดปัญหานั้นครอบจับบาเตนียางแต่บานนั้นคือทายังเงียดตามนาบันดาประเทศดอกไตเตียนอับเซ็งเซ็งคือยังเคยในตะเมียนกาโลโดนาโลเจนติโจนังยางสมบัตินะคือมันโดยจะบองโอนฮันดูได้ก่อนปานการดูได้กันนะคุณอาไว้แต่พุทธศาสนาเยอะแต่การปานอเรื่องปานาติบาตมูติเป็นนาปูตานคุณจานะนาก็นะปูตานนะแต่ปูตานนั้นยำใส่เม้นแต่ใส่ถึงอ่อนนั้นสำหรับเตาปีนเดียนะมวนใส่มวนใส่เอ๋ยนะสำหรับโยเตาปีนเดียนอปูตานโจลปีนเดียเตอร์ขนาดจะประมาณ1%เนี่ยคุณจานประมาณ70,000เนี่ยก็นะอัดบอลมาเลียนเทก็นะตามมาเลียนคุณจานะประเทศนั้นรอบหนึ่งปรุงประตูประเทศเดียได้หรือครูคุณจานักน้องโดยน้องกาครบโครงว่าเกสเซเธอจะและคันดาเราเมียนปัญหาไอ้คอยเตียนดีจะช่วยคุณจานะตัดเจนแต่ครบโครงอย่างนั้นแต่จะเธอเล็กคันติกะเราเมียนปัญหาไอ้จนเก็บดีจะช่วยแต่เกณฑ์เราเจ็บติดได้เลยคุณจานะแต่การนั้นเราเวียงเราเวียงเราเจียงนมให้มาเปลี่ยนด้วยเนี้ยแต่เราเวียงปฏิเราเวียงปฏิเจนมวยเราเวียงปฏิในปาลมวยเต็มเดียมวยทุกอย่างนั้นกุญแจนะน้องโดยตัวมือปูตามนะยังสไตล์เกนเอาลอยกับสไตล์เกนนะยังบางเมียนบะเต็มนั่งออมวยให้จนเกนปูตานั่งออที่กุญแจนะออน่ะยังไอ้พึ่งบานจนเกนปูตาอัดโยกเยี่ยวๆนะนะชอบเราเรียนรู้เนี่ยประมาณบุญดับเนี้ยนะจันออนะคุณปูตานั้นเคยเยอะนะฟังศาสนาได้หรือตัวอย่างนั้นหรือเปล่าพุทธศาสนาร้อยเพียร้อยคุณจันร้อยเพียร้อยแต่พุทธศาสนาหายเย็นนะในพุทธศาสนาที่ตัวร้อยเพียร้อยหมอนะอดเมียนศาสนาไอ้ซ้อมนักไรนั่งคุณจันศาสนาร้อยเพียร้อยหมอนะเมียนศาสโดยเกี่ยจันโมปิดอะไรลำมะนะศาสนาบอกเกี่ยจันโมปิติเบนะคือแต่ปักวัดทางนั่งคุณจันคือร้อยเพียร้อยคือพุทธศาสนาตัวใบเกี่ยสไลบักเกี่ยคือเปี่ยชุดด้วยสบองบางเยอะนึกเปี่ยชุดโพสบองบางเยอะมาสไลด์บอกเก๋กุมจังด้วยบูดได้นะปูตามคือมันเราเชียร์พอร์เมียนเจ้าสามมุนนั่งมันดังถากชมกันนะฉันล้อมมาหรือก็ยืนยอลเหมือนดอลจมน้อยนั่งอย่างไม่ติดชมกันนะโดยเจ็ดทรวงเคยเมียนสำเรียบบังเปี่ยโดยเฉพาะบูดได้ปนท้ายแก่ฮาวทัสได้อย่างไม่เต็มเมียนโกนเมียนไอเมียนปนเมียนไอกาลนั่งให้ยืนเจตนาอมคเนธาเชียลูกซังไอเมียนปนเมียนโกนในดับบอลนุบานอะไรนั่งลูกครูเมียนบันดังคลาดได้กันนะก็น่าแต่ศาสนามหาเยียนนั้นศาสนามุ้ยเมียนโกนบานได้แต่มหาเยียนนั้นเมียนโลกเป็นเมียนโกนบานเมียนโกนบานเหมือนกันคนมหาเยียนนั้นเมียนตะมุติกายผมก็น่ะมุติกายในกายมุ้ยไอเมียนปนบานผมจานก็น่ะต้องปูนมวยปูนต้องมวยเมียนเมียนประควรบานคุณจ๋าขย่มคณะกฐาจวดเชียดนั่งไปหายเชียดหมัดดมนั่งหมัดดมพูตานหมัดดมมงกุลีหมัดดมไอ้นั่งให้มากระใบกระใบขณีนั่งให้ได้การศาสนาผมปนได้ผมได้ได้อาจเมียนผมปนเมียนโกนไอ้ให้ปุถบริษัทนั่งกระโจนแต่กระรุกโกนนั่งทวายบุญกุมโกนนั่งให้ก่อทวายบุญกุมผมปนโลกนั่งแทนเตี้ยเต้นั่งก่อไปทำมาย่างบอกเก๋ปนะขยมกันนะก็เหมือนบ้านดังปอร์เมียนดังจะบ้านอย่างนะให้ทำไมยังกรันตุเซไปเจาะปราโมทาสำหรับประซองกระเรียนตีปีในประเทศนี้ประเทศโนฮอยเมียนแผ่ริเกียเมียนโกนึงจังกันนะคุณอาเด็กไทยจะปูตานนั่นดังอย่างพอตาปูตานนั่งแล้วนักด้วยเมียนโกนหรือคนปีประกวนเกณฑ์นะไอ้ตบหนึ่งสไตล์ตะลังคอยนี่บันเตาเจียบเทียนทิพย์เตาเจียดิโมครีซีนเกียบเกียรติปไตยมุ่งมั่นครบรองดสไลด์สไลด์มุนบักเกนครบรองดสไลด์คนเกียรติจับน้องด้วยน้องอังเล่คุณจันแล้วมองวิ่งไอ้ครบรองเกียรติบันคนนักโดนเกียรติดิโมครีซีนเกียรติเนี่ยเกียรติเกียรติปไตยวิ่งคุณจันนะนะแต่สไลด์น้องที่เนี่ยต้องอ๋อบอกเมนนาชื่อมวยตระการศึกษาในปฏิกราวนะศึกษาในตระการเป็นเจ็บบาดในดีนอปติกรามุ้ยได้เกิดเจ็บลุยออยต้องอ้อคุณจันก็นานก็นานก็เมื่อแต่ผมเติร์สันเนี่ยจัดสมือเนี่ยคุณจันแต่จังในนาคัดไอ้มุ้ยเกิดออเตอร์ชื่อสกัด
การเจริญออยเกี่ยวกับการเปลี่ยนก็เจริญออยสไลด์เกี่ยวกับไทยบางเจริญออยถึงกันแต่ใบเยื่อปฏิกิริยาตัวเลขนั้นสไลด์เกี่ยนโยลุยถึงกันคือกรอกบาโยด้วยมาเนี้ยด้วยมาไงยังห้อยนักกุปีโดยดอลลาร์ถึงเติมนั้นมาไงมาไงนะของปูตานขนาดเกมเมนต์ดับเงี้ยดาเลย์มันเกมเมนต์อะกายน้ำดาเลย์มันเนี้ยนะให้เมียนลานเมียนไอจูเลียงอย่างนั้นเมียนบายปีเปลอย่างนั้นไอเมียนสันทักเอไอเนลมาเก็บตัวที่เนี้ยมาจับมันไปยกมาไงปีโรยถึงจังปีโรยจะปีโรยนาซับเมียนออกกะนั่งเติร์นไงนามุ้ยหรือครูมันถึงจังมันตะบานถึงจังนะบัสนาคมนาไปดูกิโยมาติดด้วยยูดะสามสับดอลลาร์ผมบอกยมนาเตอร์เวงเดซาแต่ออยอ่ะสะเรียนเวงเนียนั่นนะเกียรติเนียยังเต่าอย่างเต่าเกียรติเนียยังเต่าเกียรติไทยปาประโยชน์ไทยแต่ด้วยสามสับดอลลาร์มาสับเรียนในเดียนนะสับอัสควอลนะโยมในปีโดยมาสับเต่ามาดองแต่มันไปมวยกิจเจนกระจายออยผมตอนนั้นไปจมูกมาเลยลงมาเลยเจนกระจายออยถึงออกแล้วก็ดึกมาในปีโดยฮาสับผมจังนะเต่าใบยมออกคิดมาก่อนน่ะใส่ยุ่งห้อยมาปนประมุ่ยร้อยกันก็น่ะก็น่ะอ๋อปกติจะนั่งครูบันดับน่ะไปเปลี่ยยื่นบานรำกลมาดอลล่าจุ่มน้อยแต่อ๋อให้ยื่นนั่งเลิกประเทศนบอดแบบปอนจมวยนั่งประเทศเดียนั่งแต่สัปดาห์กลายประต่อเทียดให้นั่งจบจมวยนั่งโกลท้อได้ละครูบันดับนั่งเตรียมเลิกยกมาสำแดงน่ะสำหรับสัปดาห์ประต่อปน่ะแล้วช่วงก็น่ะคนในจังดังจังกลายมาจุ่มน้อยเทียดเท่าบตามตุสนะกำหนดระบบลูกครูตอลแต่มาดองนะตาเมียนการมพังตกนั่งก็ได้สังคมอยากโดยมันได้จมพัวประเทศเดียตอนนี้ไปลานาก็ท่าปกติศาสนานั่งอายรีไซเพียโดยการไปจุ่มนอนปุตตะกาได้หรือก็อย่างนั้นตือต่อแต่มาเปลี่ยนกันไหนคุณอาผมอันนั้นเกษมุ่ยตอลอ๋อคุณจันนะตามยกบอลบักยกมันนะประเทศเดียนั่งต่อตรงเตี้ยศาสนาอุดิจิมดานโดยสมัยพระองค์กองเป็นบานจังเต้ปุ่นจังบานดิจิมดานจังได้ทราบแต่ฝ่าเปรอะหันปุ่นจังอันเมียนนาครับเป็นอันเมียนนาเก็บเปรอะหันนั้นดังจังนงกาเทศนาปัญญานเงียบโยมเอฟซีเซนึงเทศนาบานจังแต่สมาธิธรรมดาธรรมดาปุ่นจังนะอันเมียนสมาธิเราออกกันแล้วเอ้ยนึงจังปิบะโรมโนแต่ตัวเมียนเพียบออกจาหรือเพียบออกกีแรงจังตัวเทศนาปัญญาเนียนโยมยังปิบังโดนนะจังบางตรมแต่เมียนวัดเมียนว่าแต่เกือบจบเนตรนึงยุสเนจบตาโรซีเอฟซีเซนนังคุณจันนะคุณเกียรติตาโรซีลำบากจังจำวัดจำว่าวัดว่ารามเซนเซนนะหลังจากแต่ศาสนาคือแต่พุทธศาสนาตะมุกเตียนนั่งนั่งติดจุดด้านนั่งเตียนนั่งติดจุดด้านหนูเวงกุญแจนั่งติดจุดด้านจำแนกตัวเตียนการชาเชียนและการชรานั่นหรือครูการชราตะมุกเตียนการชราพุทธประการตราดชราจำแนกกุญแจนะซาแต่เดียจับดามน้องเนี้ยเนี้ยครูนเรียนพุทธศาสนาเวงจะชรากุญแจให้เดียก็มันอัพเพิ่มพุทธศาสนาได้นะเกี่ยจนเกี่ยฮินดูพุทธประการก็มันอัพเพิ่มได้นะตัวเดียวเนี่ยศาสนาฮินดูเราจะว่าเราก็เอามาไปกลมโลกได้คุณจังมันโลกเนี่ยนะคนยาวไอ้สลับไอ้จุนกายโยนมณ์ยืนเต่าสุดโตสุดไอ้ได้นะนั่นคิดสนับมือทีนั่นคุณจังนะนะมันจังต้องนาสิ่งขึ้นดังจังสิ่งขึ้นมาตรงที่พุทธศาสนาหนึ่งวิจารณ์เพียงปัจจุบันนะแต่ไอ้วิจารณ์ด้วยคุณพระไม่ได้เติร์ดเติร์ดซาเด็กปะเปรอะระหันเนี่ยคิดได้ทำอะไรทำวิจารณ์ได้แต่เท่าแต่เป็นคนขี้อายหนึ่งกินกาโรซีกุญแจก้อนหนึ่งลูกตาไอเซมเซนตระดมเงียบต้องก็ดะวัดมวยมวยตระดมเงียบลูกตาดำใบกดความเซมเซนนะกุญแจนะคืออัดบอลสับนั่งกุญแจนะแบ่งเกมเขาเป็นการนำความสับสายเซมเซนแต่ได้กินด้านแต่โดยพุทธการได้กุญแจนะนะจนออกสุดใบปนังกุญแจนะก็น่ะอ๋อประกันชันน่าลูกครูพนักงานจังเคยทำเปรียบเรียกบานบอกดอลหายให้ลูกครูก็ไปให้เจียนเงยฮอตให้ติดได้ไอ้ขยมคณะมันดังทำตัดดอลสัปดาห์กร้อยหรือก็ตัดดอลสัปดาห์นาเตี้ยเต้ได้เปรียบเรียกนั่งตรึกดูเมาปีสารอเมริกให้เป็นนู
ยังนั่งอ่านบ้านดังนะคลาคลาทับไปเรียบเรียนดังพลัดโดโปรแกรมบ่เมาโดเขาคนนี้นะเตรียมทางกัมพูชีปะท้อยหรือว่าเตรียมปลาไงจังเตยคณะอ้อประกันชราจังให้สมมาราตนีนิมนต์ประกาศนามจ้าหยุดโยมซาตสับประสริพร้อมดำไปตามตานในประเทศนครแต่ปอนจมวยนังปุพุทธศาสนาในประเทศเดียจมวยนังลูกครูบรรทัดในสัปดาห์คราวเทียดให้สำรับเรียนไตรนิสสัปดาห์นี้ก็สำคัญแต่อย่าไปตู้รอไปบัตรจิตกับห้องในการล้างดอยเจตนาเอาไว้ถึงอนุคมเลิกจะเยี่ยมนาสายเรื่องจะแจ้งสันตินิคเนี่ยมากคือดำไปตบตาจีมรดกหรือก็จีเมเรียนนะสังคมทางเป็นคลายตัวจีจุดในดังจุดไปยาวดอลประกาศอาเมจ่าในเงียบโยมเดบานตามตามตามผิดตามระหดดอลชอบให้จงกระไรกระสมกรบเกณฑ์พอดอลครูมันดับนาสมัยเมียนประสบกับเพียบละอ้อประจวนมียุยืนยูนากองจีมันลบดอลตรีเจดอลบริษัทแตงพิโกสร้างกระโดจีกระหัวนะให้กระสมประเกณฑ์พอจุนบนจุนกระสอบดอลประกาศอาเมจ่าเนียดโยมซาตุสับบรอสไรโปรนักกรุปองกรุปเนียพองได้ได้มันจำนายเปรเวียดอมเมียนดอมไลตามดานกรรมบิทีเนตีมัดสมณะเสนิสัตไม้อาได้สำรอบสำรวจได้ขยมประกาศนาธรรมเพียบสัทธามณีสมปัญญาจับตังปีดาบรหดมดลอาจับน้องเวลีกเรียนนี่ก็ส่งไปซ้อมประกอบจูปเตอร์แต่นังสิกเดย์ซักสิกเดย์จมรานปตปบุญประกาศอายุวันนะศพแทะและใบเคลียงเคลียดลายปีกรรมบิทีเนตีมัดสมณะเสนิสัตไม้ได้องชมกนาธรรมเพียบปานเพื่อการสันตินิระยะเปรียประหารประมาณเชียงมวยเมาปลอมหมดนี้นากระทรวงทวายบ่งปมเลียนังจำรานปอเลียนาสมอประคุณนังสมอคุณครับ